ဒီညတော့ဒါကျွန်တော်တို့အများကြီးပဲပေါ့နော်ဒါကျွန်တော်တို့ဒီပြောရမယ်ဆိုလို့ရှိရင်ဒီနွေဦးတော်လိုင်းရအားရတယ်အင်မတန်အားရတဲ့အနေအထားတစ်ခုကျွန်တော်တို့ရောက်သွားတယ်နောက်ပြမဒီနွေဦးတော်လိုင်းရမိဘပြည်သူများအကြမ်းမဲ့စစ်အာဏာရှင်တွေကိုဇက်သိမ်းဖို့အတွက်အချိန်ရောက်လာပြီပေါ့နော်ဒီတော်လိုင်းကာလကိုကျွန်တော်တို့ဒါကြည့်မယ်ဆိုလို့ရှိရင်မြန်မာပြည်သူပြည်သားတွေအားလုံးကဒီအချိန်မှာခေါင်းစဉ်တစ်ခုအောက်မှာသွားရမယ်အဲ့ဒါပါလဲဆိုလို့ရှိရင်အဲ့ဒီခေါင်းစဉ်ကျွန်တော်တို့ဒါ30ချက်အရာကတော့ဒီအကြမ်းမဲ့စစ်အာဏာရှင်ကိုဇက်သိမ်းပေါ့ဇသိမ်းပိုင်းလေးပေါ့ဇသိမ်းပိုင်းရောက်နေပြီဇလန်းတစ်ခုကိုကျွန်တော်တို့ကြည့်မယ်ဆိုလို့ရှင်ဇသိမ်းပိုင်းရောက်နေပြီဇသိမ်းပိုင်းမှာဆိုလို့ရှင်ဗာလဲဇကားကြီးကြည့်ရမလားမတရားတစ်ဖြည့်ဒီဇလန်းမှာဇက်ွက်ဆင်ခဲ့တဲ့ကောင်တွေဒီဇသိမ်းမှာဇသိမ်းလှမလားဇလန်းတစ်ပုဒ်ကိုကျွန်တော်တို့ကြည့်ကြည့်လိုက်အဲ့တော့အဲ့ဇလန်းတစ်လျှောက်လုံးမှာကောက်ကျစ်ရုပ်မှာခဲ့တဲ့ဒီအကျမ်းဖတ်သမားတွေကဇသိမ်းလှမှာမဟုတ်ဘူးဟုတ်တယ်နော်အဲ့တော့နွေဦးတော်လိုင်းတမိုင်းတစ်လျှောက်မှာနွေဦးတော်လိုင်းတမိုင်းတစ်လျှောက်မှာတောက်လျှောက်တောက်လျှောက်ကိုပြည်သူလူထုပေါ်မှာရုပ်မာခဲ့တဲ့သူတွေပတ်ဆက်ခဲ့တဲ့သူတွေတော့ကတော့ဇသိမ်းလှမှာမဟုတ်ဘူးเนาะဇသိမ်းသူတို့ဘလို့မှမလှနိုင်ဘူးဒါတော့ဒါအပွင့်လင်းဆုံးပြောတာအဲ့တော့မြန်မာနိုင်ငံမှာရှိနေတဲ့မြန်မာပြည်သူလူထုကမောင်းထုတ်တာတော်သေးတယ်အခုကအာဆီယံကမောင်းထုတ်ပြီအာဆီယံကဘလို့မောင်းထုတ်တယ်လဲဆိုလို့ရှိရင်အာဆီယံကဘလို့မောင်းထုတ်တယ်လဲဆိုလို့ရှိရင်ကြာလာတော့ဒီအာဆီယံရဲ့ဂုဏ်သိက္ခာတွေအာဆီယံကဒီအကြမ်းဖက်စစ်ကောင်စီကိုလူလိုသူလိုเนาะဒီအကြမ်းဖက်စစ်ကောင်စီနဲ့ဝဏ္ဏမောင်မောင်လေးကိုလူလိုသူလိုနေရာလေးပေးပြီးတော့မှသူတို့ကိုအာဆီယံမှာခေါ်ပြီးတော့မှသူတို့ကိုအကြံပြုတယ်မင်းတို့မြန်မာနိုင်ငံမှာအကြမ်းဖက်နဲ့เนาะမြန်မာနိုင်ငံမှာအကြမ်းဖက်နဲ့ပြီးလို့ရှိရင်မင်းတို့ဒီဟွာပေါ့ဒီသမ္မတကြီးဦးဝင်းမြင့်နဲ့ဒေါ်ဆန်းစုကြည်เนาะနိုင်ငံတော်တိုင်ပင်ခံပုဂ္ဂိုလ်ဒေါ်ဆန်းစုကြည်ကိုပြန်လုပေးပြီးလို့ရှိရင်မင်းတို့ဖမ်းဆီးထားတဲ့သူတွေအားလုံးကိုပြန်လုပေးအဲ့တော့လူစကားပြောတယ်အာဆီယံကလူစကားပြောတယ်အာဆီယံကလူစကားပြောပြီးတော့မှတည်တည်ကြာကြာနဲ့ဒီအကြမ်းဖက်စစ်ကောင်စီမင်းအောင်လှိုင်နဲ့ဝဏ္ဏမောင်မောင်တွေတို့ကိုတခါတည်းပြောလိုက်ပြီးတော့မှမြန်မာနိုင်ငံကိုပြန်ပို့လိုက်တယ်ပြီးတော့အာဆီယံကစကားတစ်ခုပြောထားတယ်သူတို့ကိုခေါ်တွေ့တုန်းကမြန်မာနိုင်ငံရဲ့အစိုးရတရက်အနေနဲ့ခေါ်တွေ့တာမဟုတ်ဘူးဆိုတဲ့အကြောင်းပြောတာနော်အဲ့တော့အကြမ်းဖက်စစ်ကောင်စီအတိုင်းဝိုင်းဘက်ကဟိုဘက်ကြွာကတော့ဘာလဲဟိုမီးရှို့တယ်လဲဆိုတော့အဲ့တော့ဟာမင်းအောင်လှိုင်တို့အဖွဲ့ကတော့အာဆီယံမှာနေရာပေးခံရတဲ့ဗာညာကြီးကွာညာကြီးကွာဆိုပြီးတော့မှသူတို့ရဲ့ဒီတက်တွင်းနေတဲ့မှာဒီဟိုသတင်းတွေဖြန့်တာပေါ့အဓိကတော့ပြည်သူလူထုကတော့ဒီအကြမ်းဖက်စစ်ကောင်စီကຫນွေဦးတော်လိုင်းစက်ကလေးချင်းလာထဲလို့များအကြမ်းဖက်စစ်ကောင်စီချင်းကောင်းကောင်းမွန်မွန်ထဲလို့ရတဲ့အတိုင်းဝိုင်းတော့ရှိတယ်အဲ့ဒါပါလဲဆိုလို့ရှိရင်ဒီသူတို့တက်တွင်းနေကအတိုင်းဝိုင်းကိုချင်းထဲလို့ရတယ်တက်တွင်းနေကဒီတက်သားတွေတက်မိသားစုတွေဒါတွေကသူတို့လက်ခုပ်ထဲကလူတွေဆိုတော့လေသိတယ်မလားသူတို့ပြောသလိုနေရတယ်သူတို့သူတို့ပြောတဲ့စကားကိုယုံရတယ်ဗျာ။ဒါပေမဲ့ပြည်သူလူထုကြတော့ဒီအချမ်းမက်စစ်ကောင်စီဒီပြည်သူလူထုရွေးချယ်ထားတဲ့သူလည်းမဟုတ်ဘူး။နော်။ပြီးလို့ရှိရင်ပြည်သူအထက်ကိုလည်းအကျိုးပြုတဲ့သူလည်းမဟုတ်တော့ပြည်သူလူထုကိုကြတော့သူကလိန်လို့မရဘူး။အဲ့တော့အချမ်းမက်စစ်ကောင်စီမြန်မာနိုင်ငံမှာလိန်လို့ရတဲ့နေရာတော့ရှိတယ်။အဲ့ဒါပါလဲဆိုလို့ရှိရင်သူတို့တက်တွင်းနေတဲ့အတူတူသူတို့လိန်တယ်။လိန်လို့ရတယ်။အဲ့တော့ဒီအချမ်းမက်စစ်ကောင်စီမရောက်နိုင်အာဆီယံကိုသွားပြီးတော့မှဒီစီဝေးသွားတက်တာကိုအဲ့ဒါသူတို့တက်လွင်နေနေမှာဘာတွေဖွင့်လဲဆိုလို့ရှိရင်မင်းအောင်လည်းကနေရာရတယ်ပေါ့ကွယ်မင်းအောင်လည်းကနေရာရတယ်တမ်နော်မင်းအောင်လည်းကိုပဲအာဆီယံအသိပဲပြုပါတယ်ဆိုတော့မှဖြောက်ဖောက်ထားတော့အဲ့တက်တွင်းနေရလူတွေအားလုံးအဲ့ဒီပြောစကားကိုယုံပြီးလို့ရှိရင်နိုင်ငံရေးကြီးစားသမားတွေပြောစကားတွေကိုယုံပြီးတော့မှမင်းအောင်လည်းတကယ်နေရာရတယ်ထင်နေတာအာဆီယံအစည်းအဝေးကိုခေါ်တဲ့ခါမှာအကြမ်းမက်စစ်ကောင်စီမင်းအောင်လည်းကိုခေါ်တဲ့ခါမှာမြန်မာနိုင်ငံအလံကို तू ကပိတ်ပြီးတော့မှခေါ်တယ်ဘာကြောင့်ပိတ်ပြီးခေါ်ရလဲဆိုလို့ရှိရင်ဒီအကြမ်းမက်စစ်ကောင်စီမင်းအောင်လည်းကိုတင်ငေတာတစ်ခုအနေနဲ့ပေါ့နော်ဒီမြန်မာနိုင်ငံအစိုးရတရက်အနေနဲ့ခေါ်တာမဟုတ်ဘူးဆိုတဲ့အကြောင်းကိုသူ့တင်ငေတာတစ်ခုအနေနဲ့ပဲထားပြီးသားပြီးလို့ရှိရင်အဲ့ဒီမှာအစည်းအဝေးလုပ်တယ်အာဆီယံမှာအစည်းအဝေးလုပ်တဲ့အခါမှာအကြမ်းမက်စစ်ကောင်စီကိုအဓိကမှားလိုက်တဲ့အရာတစ်ခုရှိတယ်အဲ့ဒါပါလဲဆိုလို့ရှိရင်ဒီတမရကြီးဦးဝင်းမြင့်ကိုပြန်လုပ်ပေးရမယ်နိုင်ငံတော်တိုင်ပင်ခံပုဂ္ဂိုလ်ဒေါက်ဆတ်စုကြည်ကိုပြန်လုပ်ပေးရမယ်ဖမ်းဆီးထားတဲ့သူတွေအားလုံးကိုပြန်လုပ်ပေးပြီးတော့မှမြန်မာနိုင်ငံမှာအကြမ်းမက်စစ်ကောင်စီအကြမ်းဖက်မှုတွေကိုဒါရောနေအောင်လုပ်ပေးရမယ်ဆိုပြီးတော့မှအဲ့လိုမျိုးပြောလိုက်တယ်အဲ့လိုမျိုးပြောလိုက်တဲ့အခါကျတော့အကြမ်းဖက်စစ်ကောင်စီကိုအဲ့လိုမျိုးလူစကားလေးတင်ပြီးတော့မှလှုပ်လိုက်တာအကြမ်းဖက်စစ်ကောင်စီကလူစကားတင်လို့ရတာမှမဟုတ်တာနော်လူစကားတင်လို့မရဘူးအကြမ်းဖက်စစ်ကောင်စီကိုလူအတွေးခေါ်ထဲလို့မရဘူးအကြမ်းဖက်စစ်ကောင်စီအဖွဲ့တဲ့ဒီမင်းအောင်လှိုင်တို့ဝဏ္ဏမောင်မောင်လင်းတို့စိုးဝင်းတို့ကိုလူစကားတင်လို့မရဘူးမြန်မာနိုင်ငံသားနဲ့ပတ်သက်ပြီးမြန်မာစကားတင်လို့မရဘူးမြန်မာယဉ်ကျေးမှုကိုတင်ပေးလို့မရဘူးလူကျင့်ဝတ်သဘောတရားတွေကိုတင်ပေးလို့မရဘူးနော်အဲ့တော့အဲ့လိုနဲ့ပေါ့နော်ဒီအကြမ်းဖက်စစ်ကောင်စီကိုအဲ့လိုမျိုးဒီ
然后比瑞嘛，变来比来是不多的个，阿龙个刚刚我们连拿差不多嘛，变落来的，阿拉咱们是讲是啊，没有，然后都卤蛋面都得的，然后阿江派面都阿江派的，然后加拿大，比阿江派是讲是啊，千里的个，然后八百皮皮，对吧？上不了嘛，比阿先千里下来，上几条玻璃喏，上几条卡着了，咱们是讲是啊，爸妈出钱了。那不知道嘛，都也小嘛，木里不生木里，一边天天哒哒拉的看下咯哈。地方上咱说路线咯，没屁股，对，喏，然后地阿西安天安尼罗嘛，到我们现在都啊，咱们是讲是有多注意，奶奶爸爸路子卡里标不着嘛，等未来哦，咱们木里有用的哦。没，哎罗阿西安嘛，心里嘞，这个路基啊，你妈那个给我拿不着，喏，阿西安西部哒哒路子卡等未来的没得路。你妈那讲我孤男孤家，拿不着嘛？咱们是讲是呢，没有来我陪我，路子卡变成白的。没有路钱的我得开一个，没有上天吧？啊，咱们屋里个也占吧？没有地也没有楼吧？啊，我买多少地啊？好多楼楼八楼楼呢？喏，啊那呢？白的白哦，地啊，咱们是讲是会的呀。不路嘛，路子卡变白了没有？不路嘛，变白了没有？变多少嘞？他比如嘛，路得的，有啥的米修的？那有嘛屋里个有嘛来着哈？哎呦，阿西安路的阿龙滔滔几年了，哎呦，没留文具就的啥 ，sorry 呗。那地新也不文具就的嘞，但地咱们是搞新的，不代表嘛。地本身来说，阿西安嘛，阿西安说那个地面板也得苦的呢，但是呢，没有嘞。新加坡地嘞，新加坡都南洋也都是，没留是路线嘞，都南洋也是的。那泰式路线嘞，都南洋也都是的。那菲律宾、Japan 哈，地。Chinese 都罗耶，地印尼啊，都罗耶，南洋裔啊，都罗话呢都西边的，好了嘛啦，都罗南洋裔。他们，地 COVID 罗嘛，都罗里个，都罗南洋裔，你呢朋友都带下面给啥样嘞？俺娘就是的，地咱们是江西也给啥的苦人呢？是啥嘛？哎罗，真的都罗啊，都罗也修修，都罗也南洋嘛，都罗大文集么子话呢？都罗九寨家嘞，那不罗嘛，都罗跑出来家嘞。开大干地，咱们是江西个，路子卡的没罗么？路对口等比路苗不，路经纬对卡等比路苗。哦，江南那个的阿龙，古北龙嘛，打破外 ready 呗。他们阿西人工对卡古说差你了，地咱们是讲是没有来弄欧洲骗你，没有来弄欧洲骗你的家伙，不路嘛。哦，说差路来苗不，说对路来苗，阿龙没有骗你。他说哈，提高你阿瓜，不路来哈，地古北龙嘛，阿西人啊，阿龙阿帮侬哦。哦，不嘞，对嘞的，人家说呢，不喏，然后白白皮皮，西谷汽车部转楼里的看嘛，哈，对哟，第一，咱们是讲是啊，路对面得的，啊，咱拍木，啊，咱拍下去了都三拍你了呗，米修下去，米修嘞，他说，第一，咱们是讲是呢，不得不嘛，瑞玛的，你嘛，我一直说，老话当老的，喏，阿西安新华一工作也说了，现在爸妈不加呗，不老话的当老，爸妈老重要，他说对哟，喏。แล้วดีอาจารย์มาสิ่งก่อนสิโอ้รู้สึกการเต้นมีลมยาวรู้ตีก็เต้นลมยาวรู้โลตุลมยาวกูเนี่ยกูมาไม่หนีนะตัวตุเนี่ยมาตุมาไม่หนีได้ข่าวจะรอเส้นเยอะอะไรแล้วเราส่งจะเราไปพิจารณาเลยเก๋อันนี้จีน้อแต่เกี่ยมีมาในกูมาสีนาเลยสีเดียมีตาเลยสีเดียปีดูรู้รู้ยังเท่ากันอาเป็นมูเลปียาเลยเส้นมีเลยน้ออาปีปีมีมาในไงยี่พิจารณากูกะบีบีสายอุริลันสิงโอเลยเช่าเคเลยนายเงินการเนี่ยพัฒนาแต่ตอนทำไมยิ่งสุรจีเรียวเลยถ้านายเงินเขากูถ้าซีซันนี้จะจานเนี่ยชาบยาเกเรเอาโซยี่มานายเงี้ยนายเงินพัฒนาบิลเลตเว่ลุลุตเนี่ยพูดสิว่าอาเซียนจีลาบีจีลาเนาะอาจารย์มาสิ่งก่อนสิ่งกูเลตเว่ไม่สุรุษยังอาเซียนก็สักเช้ากูไม่ไปสิรู้เลยดีลุตเก่าเนี่ยเบอาเซียนมาชิ้นเนี่ยเบนายเงี้ยเบพูดสิยังเลตเว่เช่นบ้างเลยเข้าใจมั้ยล่ะแต่เซียนยังไม่บอกเลยคนที่ขับแม่เลยดีกว่าเนาะคนที่ขับแม่ฮัลโหลที่ลูดเดมยัดแต่นี่เดียดีอาจารย์ไม่ใช่กองสีเนี่ยที่อาเซียนพูดเรื่องลำดวยจมูกพับยูเลยเด็ดละนายเงินก็มาย้ำยันนางเงินนายเงินก็มาฮะที่ลูดเดกองนี้เนี่ยที่ลูดเดแต่พูดสีเนี่ยตัวเองบอกมาไม่รู้อาเซียนก็อืมแล้วตัวเองนี่รู้ละอืมมาจีกลีรีเล็ตต์ลุงเอรีเล็ตต์เจ้านารีเล็ตต์ลุงจีรีเล็ตต์ฟารีเล่มิชูอะไรไม่รู้พูดสีเนี่ยไม่รู้อาเซียนก็แล้วตัวเองน่าสูนายเงินก็อ่านนี่ประมาณไหนไหมเราอาจารย์มาสิ่งก่อนสิ่งกูพิบิ้งบูดว่าลูซกาเต็มไปเลยอาเซียนก็ลูซกาเต็มไปเลยลูซกานามเลยลูอัดดุยคอร์ดเต็มไปเลยนามเลยลูอัจฉริยะนี่เต็มไปเลยนามเลยลูตั้มยันตัดเลย
เออดีลูกมิวอาจารย์ไม่ใช่ก่อนสิไม่เอาไรดีกว่าน้ำมาเมาเลยส่วนดีลูกไทยไปก่อนสาวนี่กูได้เอามาลูซกาลูเจวันลูเตก้ามันยิ่งหูสมาร์ทโอ้เอาไปก็รบย้อมนี่เนาะดีอาจารย์ไม่ใช่ก่อนสิเนี่ยปูบ้านนี่เด็กก่อนนี่อาจารย์ไม่ต้องมาเรียนสูบย้อมนี่เนาะลูมาลูซกาลูด้วยก็ลูเจวันลูเตก้าลูมาเต็มไปลูมีอะไรก็สิมิวเออเอาเสียงมาเปล่าเลยกูไปกูดีเฉยมาอาจารย์สั่งทุกเดือนละวิลี ก็รู้ว่าเผาถ่านละวิลี่ดูนั่นแหละเปล่าไหมเลยแกรู้จริงว่าตีขาเนี่ยไหนเงี้ยนักการตั้งแต่มาเนี่ยกูมีเนี่ยสามจีเลยเอ็นสามจีเกเรอันนี้วิธีเนี่ยตัวสกัดจบไปอะไรมันน่ารู้จักเนี่ยเนาะเขาไม่รู้อาจารย์ไม่ใช่ก่อนสิพอดีมันน่ารู้จักเนี่ยเขาไม่รู้อาจารย์ไม่ใช่ก่อนเสียตระหนี่ชินเลยไปแล้วเด้ตระหนี่ชินเลยไปตระหนี่ชินเลยไปเนี่ยมันดูเขาไม่รู้แต่เมื่อเราได้รู้เปลี่ยนเช่นเท่เนี่ยตระหนี่ชินเลยไปแล้วเด้ บีบีสัญญาที่มาพิลูเอตเรนซ่าเชนเลยบอกมีคนนั้นรู้มาลูกเก้าบีบีสัญญากูชอบใจเลยปงสันมือเลยคนนั้นรู้อาจารย์ไม่ใช่กองสีเลยบอกกับมาลูกเก้ากูยี่กูตีเล่าเดะหามิวเลยคนนั้นรู้เรียกชอบใจเนาะอารมณ์มิวชอบใจเลยตรวจจอมมือรู้คนนั้นรู้อาจารย์ไม่ใช่กองสีเอตเรนซ่าเชนเลยบอกว่าอาเซียนงานเลยที่มาพิลูมีอาบุยูเอ็งงานเลยที่มาพิลูมีอาบุยี่ตัวนี้เชนเลยเลยไปมาชินเลยในงานนี้อารมณ์เลยที่มาพิลูมีอาบุเนาะที่มาพิลูมีอาบุ เราที่มาพิลูมีอะไรข้าจารย์เราสงสารกูที่โควิดอ่ะล่ะโควิดอ่ะล่ะไม่เป็นไรไหมกูโควิดอ่ะล่ะมาอารมณ์ไหนกันก็มาเลยซีรีส์เลยพอกูมีเนาะบีบีสัญญามาเลยตัวเดิมมือเลยพงพงมือเลยตาสูดเดบีเราไม่มาไหนกันเนี่ยปัตตาบรมันเลิศเว็บบุตรสิ่งสมัยชาเลยข้ามาข้ามาเราอาจารย์ไม่ใช่กองสีลูซกาเต็มไปเลยลูซกาไม่ตัดแต่พอเนี่ยประตูอ่ะเลิศเว็บใช่ไหมลูอ่ะด้วยก็เต็มไปเลยลูอ่ะด้วยก็ไม่ตัดแล้ว ลู่เจียนเจียนเต็มไปเลยอภิบิสัญญาด้วยก็เต็มไปเลยอภิบิสัญญาเจียมไว้ติดขาเต็มไปเลยตั้งมาแล้วเราขมารู้เนี่ยเลือดด้วยลุยยามละเลือดด้วยมั้งล่ะเส้นละพลุมันเลือดด้วยลุยยามถ้าสู้ขมารู้อาจารย์ไม่ใช่กองสีกูอาเซียมาเนียไปไล่บิสโลเชนอาเซียมาชินีเนี่ยจะชนะยังเนี่ยคงได้ขาเนี่ยสักคนที่วิจารณ์มาเลยไม่รู้ดีลุลุดกับกองเนี่ยเลือดด้วยอะไรนี่มันยังงูสบเปียตตาตัวลงเนี่ยเขาสิเนี่ยไม่รู้เลือดด้วยอะไรสุดนั่นยังไงกันเลยแล้วว่
ไอ้เราอาเซียนก็ยิ่งมาในเงินนั้นปัตตาบรมาลัดด้วยเสียพูดเสียหรอไอ้นิวจีเวชีหรอไอ้นิวจีเวชีหรอเราส่วนไอ้นิวจีก็อาเซียนมาชินเลยลูกคนยังพูดได้กันอีกบรมาไว้คันลูกหรอเลยภาพยนตร์ไว้คันลูกได้เลยไอ้นิวจีมาลูกคนยังปัตตาเต้ลูกจีเวติขายมีอะไรสิลูกด่าจีนสานาทาวทามุสัยอะไรเลยตัวมันมีอะไรสิลูกด่าจีนสานาทาวทามุสัยอะไรเลยตัวมันมีอะไรสิลูกด่าจีนสานาทาวทามุสัยอะไรเลยตัวมันมีอะไรสิลูกด่าจีนสานาทาวทามุสัยอะไรเลยตัวมัน
ไอ้ที่ไอ้ตายตัวเลยไอ้ที่ไอ้ตายตัวเลยข้าจารอน้าสงจารอบาลีพิกลเลยสูรุษีที่ยมารังแกเนี่ยปัตตบรมาเลดเวอเต็งสงตัวเผยดีไอ้หนุ่มจีเจ้าเลยอะไรเป็นโอ้ข้าวต้องพิจารณาไหมล่ะข้าวต้องพิจารณาสูบิขมารุตัดลูลูมียาตัวเนี่ยตัวเนียบีอะไอ้หนุ่มจีอะ จโนจโนจโนจมารู้กูจโนจมารู้เพื่อรู้กูอาเซียมันเนียบีบ้าอาเซียมันเนียบีบ้าสุบรมาพินซีบูลลูบรอกรอบไปพินซีบูลลูบรอมาอาเซียมาตัวมาตั้งสูบูยมานั่งเงี้ยนะปัตตบรมาดีเกสามีว่ามาพิเตมุนอ่ะทามีว่ามาพิเตมุนอ่ะสุบรมาไปตัวเวลาเนี่ยปุ๊บปุ๊บโอเคได้ไปสิอ่ะจะจะจโนจมารู้อันยูจีกูเนียบีบ้าเนียบีบ้าเนียลูจินลาบาร์เลยสุบรมาอะไรมีอย่างเงี้ยแต่จีตัวบรมาอาเซียมาตัวบรมาโอ้เอาใจแค่เนี่ยมีหน้าดูเนี่ยเปรมมาตัวมา
ASEAN mah niya ya lu zone, kamyaru ku kamyaru asuya lulu balulu nyalulu ne ASEAN kamyaru ku ASEAN siwe kora, langu lebi doma siwe tu ngena no. Nyama nanya ye asuya dia ni ne kamyaru ku atima pigera mahu. Kamyaru ajama si kausi mea ona ye wana ma maule le nyabi ASEAN siwe bahu kamyaru takera. Kamyaru ye achini ru kamyaru ati, how bila? Ti no, ero aku bahari peko mile solusi ASEAN ga chen chen mebiore. Mei awal ni, lusa kah ten lumia, sewen lusa kah ten lumia, warna mama mui lusa kah ten lumia, lusa kah lusa wen tekan ni, nanya tekan ni, no, di ASEAN tekan ni, kawalun ni sesa ini ni pada bilu ma, simpi zondo apa esian, jema ni kama anu jiwa seraku, tu ada tu, cama tuai, bilu ma tu mana tu anu jiwa satu ari, arahwe,
अनुजी का आसिया मा आ चो चनो चमारू खो बा चनो चमारू खो बा चनो चमारू का पीडू लुडू जुए जुए था ना मोलू चनो चमारू अलग निया लुजे ने सही ने तो आप लोग मांगे गए डन ने तो आप लोग मांटाऊं था ना मबू मैं बुला क्या रो जमा से कौन सी ये मां पीडू पीडारी या कैं चारे सुला कैं डारे हु आसिया कैं रो जमा से कौन सी सांग कर लो लाइक मैं यहाँ लाइन तो आ लुज का नाम ले लेगा बाव या आसियान का लुज़ गाते हैं बिरे नाम ले उ छांग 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 जो मां साउंड करने लाये थे आसियान का ले धातु कोबे लो मात्र रूआ ले टूटे या ना यानी दूर लो नियाले अरे तो ऐसा हम लोग कि निमाने ना ये ना पता ब्रह्मा धारिया पिशियां ने दिया लो ले दी पाले पीड़ू सोया को पीड़ू ले ठे अलामे धार पीड़ू पीड़ू सोया ने बतूले डोम में ढाबे शेला अरे आप कमियालो अच्छा मैं से कौन सी आ पीड़ू लुडू आवे कमियालो को यूरी था तो लुडू बाहर लुडू न्यालो ने चिंटे बियो मा आसियन सिवे पे को तोड़ता दे आसियन सिवे पे को तोड़ता दे कमाते केरो मेसू तोड़ता है मेसू ने पता दे हाँ ता कमियालो अच्छा मैं से कौन सी तमराजी उम्मीद ने दूजे ने मिसू ने दूजे ने मियाँ ना मियाँ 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 चनो अती मा मियाँ चनो ने बैठू या में पंसे में चनो सीज़न आ रहे अपुए सीने बैठू या में आसिया ठप जोरे मिने में दूजे मु मिसीज़न आ रहे अपुए रूले घरों से मुझा बु मियाँ बु हरु दूजे ना तमराजी उम्मीद दूजे � अगर नोटा में नियाबो को डॉन्सन सूची ने ट्वीट ने ना आसियन ने पता ब्रह्मा डॉन्सन सूची ने प्योर ठारे के साथ न्याय ट्वीट ने याओ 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 चनो ने मैं ट्वीट आ मैं नहीं आ रहा मैं शाबुला मैं शाबुला जी कौन जी माने अता का छोसंग ने गाने सीने मैं शाबुला ये चीन आ रहे मैं शी भामा � เส้นซ่าอืมอ่ะไม่แน่ตัวเราไม่อ่ะยังมาไหนไงเนี่ยเตียวเสียหูหลุดละอาเซียนเปล่าเลยเลยไม่แน่ตัวเราเชิงอารมณ์ตะกบาลงอารมณ์ดีอาเซียนเอาไปสิตะกบาลงอารมณ์วันเช้าช้าไปบ่ไม่ยังมาไหนไงเตียวเสียหูหลุดละอาเซียนเปล่าเลยเลยอาเซียนตัวเองคงได้กับที่ใครมือตัวมันแข็งเอาอู้อับยันเนี่ยนะอับยันกูเนี่ยนะ ถ้าเราไม่เนี่ยไม่เอาไม่เอาเลยไม่เอาปีดูรู้ว่าเตียงเว้ยไม่งูยุ่ยเชิดท่าเราไม่เข้าบูปีดูรู้ว่าไม่เอาเตียงเว้ยที่มาปิวท่าเราเลยไม่เข้าบูไม่ยังมาไหนไงยัดเตียงเว้ยสุยาเลยไม่เข้าบูเมียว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 ขึ้นมาลงงานได้ไปตัวยังไงปัญญาคุยกว่าเนี่ยฮะโซโก้อัดเตียงก็รู้เลยฮะรู้สิฮะเลยน้ำเลยได้ก่อนนี่รู้เจ้าเว้ยตีขาเลยมัดตีได้ก่อนนี่รู้ตีขาเลยน้ำเลยเนาะไหนเงินเด็กก็ตาวันยังกิสัยเลยน้ำเลยไ
mana? Bayar kau ni belum nyawa bilai belum nyawa ni anak kau bilai lembut. Aku dah mana? Kamu lalu anak timu itu aku jenai yang hari alam teri jendu ber. Kamu lalu anak timu itu jenai yang hari alam timi bana pion dia ni tu dua. Timi bana aku timi tunda pionju tunda muku. Kamu lalu ajar masih kau siapa pion dia dah ni tu dua. Ni mana yang kau nanti? Amnya di kubu pilu sih. Tuda tuda yang lain orang ni aku tahu ni deh hari amnya di sih. Kamu lalu ajar masih kau siapa? Pidu luka, pidu asuhan ni, lama hidup ni, yang ni, alungu, kami alu ajar macam segong si, pergi alunga, cerau ni, kong lain cepat ni. Macam ni, melayu di tengah pat, aku nausung bapie kau ni. Asyik yang kami alu lakukan ni la, kami alu ajar macam segong si, mah alau lakukan ni lu tu, pio dala. Nengen orang time yang aku dah usah suci ni tu je ni, tamraji umi ni tu je ni, fancy kanan ni tu ni alungu lupa ba. Pio, ni mana yang lama? Lamai sura atau kalau bisuan, ajar masih kau sini tuh buat aku ajar membiawu. Tamraji umi ni tuh je ni. Bacaan itu dekat tamrali, dekat tamrali, dekat tamrali asyik buat tuh je nari. Kena lu ajar masih kau si season nari jen tamrali tuh je nama bu. Macam mana? Kamu tamrali longji de, tamrali pasuri, kamu tamrali pupusuri kau ni, kamu ajar yuni ni no.
有了嘛，有有嘞，有了嘛，没有了，看他没下不了，没下不了，嗯，看他阿哥为他嘞，阿为啥哩不收嘞阿罗，不都个看他有青年路嘞，比如路路南安哦，看他有，干嘛你也比如啦，嗯 ，no， 看他没下不了，这下子也高呢，好比啦，阿罗是咱南安闹收麻烦嘞，再讲到马里亚把皮搞没嘞，毛你看下了不？เอ็งบอกว่าเนี่ยเนี่ยเนี่ยช้ากันเราอะคุปีดูปีด่าเลยอะเจโน่เราเนี่ยมาปีดูปีด่าเลยเนี่ยช้าเราปะเนาะคุปีเราไปดูเนี่ยช้าแล้วสออาเซียนเนี่ยช้าอาเซียนเนี่ยช้าอาเซียนเลยมันเนี่ยช้าลุ่มยาเราเขามารู้ปาร์ตี้ลุ่มอะไรเด้อล่ะเขามารู้เตรียมเงินซื้อยาหมอบเขามารู้กิจการเนี่ยอาเซียนอ่ะเช่นกูมึงขันจิ้มมือเนาะเขามารู้อาจารย์มาสิ่งออกสิ่งเนี่ยเลยขี้มีตัวจิ้มมือเขามารู้อาจารย์มาสิ่งออกสิ่งเนี่ยขี้ตัวลุ่มเช่นปาร์ตี้เด้อล่ะปีดูสุยาเรามาเราเจ้าฐานเนี่ยทุเรากว่าอาเซียนก็เลยเราเจ้าฐานเนี่ยทุขันว่ามั้งล่ะเส้นซาลีอาเซียนเนี่ยกองชีเดลีเนาะขมยารุ่นยามาในงานกูขมยารุ่นอาจารย์แม่สิกองเสียลูกเช่นเดียวลูกพ่อเช่นเดียวลูกพ่อเต้าเช่นเดียวลูกเต้าลูกเราเจ้าฐานทุเนี่ยทุเช่นเดียวลูกไอ้เรื่องมีสิ่งเดนเนี่ยตุนยานในงานเนี่ยมาเลยตุนยานในงานยี่รีมาเลยจันทร์รูปปูเป้าเนี่ยขามาขมยารุ่นยามาในงานมาลูกตัวลูกมีอาจารย์สุรินทร์ตอนลูกลูกยามันยาเขียนนี่เด้อล่ะอืมนี่พี่ร้องมาเราเยอะมาลุยยานะปงสันเนี่ยอาเซียนมาเราตัวเยอะมาไหมสุดเลยอากาศดีตัวเราลุยยานะ no sorry ไม่เอาบุ sorry sorry รู้มาไม่เอาไอ้เราขมารู้อาจารย์มาสิ่งของสุดอาเซียนทำเขาเนาะเรายูเอ็นอะไรยูเอ็นมาสิ่งนี้เลยที่เนี่ยมาปีนี้ปัตตาเดอพูดสิอะไรขมารู้อาจารย์มาสิ่งของสุดเนี่ยสังคมเบียวปุ่นเนี่ยเบียวเลยปีดูสุยานี่ไม่เปลี่ยนเลยอันยุ่งจีพูดสิ่งนี้ไม่เปลี่ยนเลยทุนเนี่ยเป็นสกังเปลี่ยนเลยเขาไปละทุนเนี่ยเป็นสกังเปลี่ยนเลยแล้วอุรปาก้าวอันยุ่งจีเนี่ยเป็นสกังเปลี่ยนเลยปีดูสุยานี่เป็นสกังเปลี่ยนเลยแต่ที่เนี่ยเป็นตัวเลยเราขมยารู้จะมาสิ่งของสิอืมปุตุว่าอธิมาเปลี่ยนเลยขมยารู้จะมาสิ่งของสิอธิมาเปลี่ยนแต่เนี่ยเราสิขมยารู้จะมาสิ่งของสิอย่างเนี่ยรู้จริงละขมยารู้จะมาสิ่งของสิพูดหาเลยกีดีบีโร่มาสัตว์ตุเนาะปีเดียร์ลงงานนี่เอร่าเราขมยารุเนียยาเลยสิชาปัจจุบันเลยแต่ละขมยารุอาจารย์มาสิกองสิตีทองนายเนียมูลขมยารุอาจารย์มาสิกองสิเดบิวต์ตีทองนายเนียมูลขมยารุกูอธิมาพิวเรนียรอชีขมยารุอาจารย์มาสิกองสิโอซูกูอธิมาพิวบีโรมาเนียปีเดียร์เนียรอชีเอร่าขมยารุอาจารย์มาสิกองสิเลยขมยารุเดบิวต์พูดนายกีดีบีโร่มาสัตว์ตุเนาะปีเดียร์ลงงานนี่บ่ยังไงดีเนี่ยปัตตาเดอตาวัยหมดเนาะเอร่าดีรู้ขมยารู้อาจารย์มาสิกองสูเนียปีเลยจ้าล่ะลู่ลมอยู่อัตวิข้ออาตามันเนาะขมยารู้วิ่งลมยาวลู่เส้นดานเนาะวิ่งลมยาวลู่อัตวิข้อชินีเนี่ยอาตามันเนาะวิ่งลมยาวเอออาซาลวารมยามาปีดูปีด้านอีหลังมาขนาดต้องมีรู้ชีก่อนเนาะลู่บาลปัสสุลาญาสุลาบ่ขวารมยามาปีดูปีด้านอีหลังมาขนาดเสมาดออาเซียนกูเราว่าขมยารู้อาจารย์มาสิกองสูสร้างการลงนี่เลยเช่นเดียตัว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 สิวิมันตันเนาะตัวที่ก้อนบาลเนี่ยมันดิวอารุตุยเจน่าตามราจิอุ้มเนี่ยอารุตุยเจน่าไหนเงินเนาะตามิงกับบุกดอนสังสุจิอารุอาเซียนที่สิจินาก้าที่ยูเอชเมที่เบเมเนี่ยพัฒนาในตุลีอารมณ์กุลสิจินาเนี่ยมาไหนเงินพิจารณาทาวเวลีเนี่ยทาสุนพีบีชิมิทุกอาเซียนไหนเงินเนี่ยเลยกูรู้กูรู้ยานะกูไหนเงินพูดอยู่ตุ้ดมุลีเลยไม่รู้อ่ะแต่ข้าล่ะเนี่ยดีลูซกามาแต่เด็ดลูตุยขอมาแต่เด็ดไม่เอาไรวันน้ำมาเลยสู้เว้ยตัวกิสารีมาดูอาเซียมาชินีลุยอารมณ์ไว้เนาะเส้นทางบุตรเช่นมิชิวเลยลูซกามาแต่เด็ดดูเรียอาณาธาอยู่เลยอาเซียปกุเรียไอ้ดามิเปล่าเลยลูตุยขอมิชิเดลุยตัวเนี่ยปัตตาบิงฮารุบลูเช่นกงทำไมกูเนี่ยเลยกูมาดีพี่ตานาเลยชาดีตัวพี่ตานางรู้อาเซียนวันวันมีพิษไม่ยอมมาละสิ่งเดียวสิ่งเดียวสุบะเราสุบะพี่ตัวเลยพี่ตัวเลยดีละอันนี้จีเออันนี้จีมาชิลีเนี่ยอันนี้จีสุไออาเซียนลูกคุยงพูดเลยอารวาอันนี้จีอยู่ทางขวาพี่ตัวมีมาไหนเงี้ยนับตั้งปีสิชาอะไรดิมีมาไหนเงี้ยนับตั้งปีลูซกาพี่ตัวเด็กพูดสิอ่ะอันนี้จียามานั่งเงี้ยปัตตาบรมันลูสกาเช่นเนี้ยลูอดุยขอลูอับยูมูลูอาจารย์สีเนา
ลูกอดีตเนี่ยเนาะขณะลูกเชิงเช่าเช่นเนี่ยตาวันขณะลูกตัดตัวมันไม่ยอมเลยเอาเปลี่ยนโลกเอาลาบีเชิงเช่าลงยาจ้าละไปเลยขณะลูกตะกบาลงูเชิงเช่าเช่นอะไรตะกบาลงูเชิงเช่าเช่นอะไรขณะลูกตาวันไปเลยอาเซียนเลยขณะลูกเชิงเช่าเช่นอะไรขณะลูกตัดเทียรู้สตาร์รู้งาลูกไทยนู้นไทยอะไรเนาะงาลูกทัดนู้นไทยอะไรเนาะสุดเลยปงจำมีเนี่ยขณะลูกเชิงเช่าเช่นอะไรอืมยากนะ ยากละยากละยากละเต็มไปละเต็มไปลุ่มยากเราส่งปีดูลูลูเนี่ยเลอะเลอะไม่ส่งตัดตัดลงมาท่าแต่ขาดเต็มไปไหมขณะรู้อาจารย์มาสิ่งของสิ่งอุศรีปีดูลูลูเนี่ยเด็กแก่เลอะเลอะไม่ส่งเช่นขณะรู้อย่าประคองธรรมชาติในยารุลูอะไรเนี่ยมาท่าแก่ปีดูลูลูชาเลเต็มแล้วเนี่ย ปีดูรู้เนี่ยเลดไว้เช่นเนี่ยปีดูรู้เนี่ยเลดลงเช่นเนี่ยปีดูรู้เนี่ยปูบ้องเช่นเนี่ยสรุปเช่นขณะรู้อย่าประคองธรรมชาตินี่เลยบ้ามาต้องสามยาเนี่ยลุดตับปีเต็นอะไรอ่ะป่วยจีดีอ่ะขั้นแรกดีสบานันนี่บาลีนี่ปกยาชิเสกโกลุขณะรู้เย่ปกยาชิเสขณะรู้อย่าประคองธรรมเต็นอะไรอย่าเลยอารมณ์ขณะรู้เย่อะไรชิเนี่ยเนี่ยมาแบบโกลุปงชาเก้ปีดูรู้สีลาลุเช่นขณะรู้เพ่งตรงลงทัวร์ละเก้พามาอยู่ละเดียวมั้งปีดูขณะรู้ก็
ada yang alam, pido lulu jalan apa mah tungsam ya, tamu lama sih bu, ha pido lulu ni sekarang apa mah solusi, kemarin ho tonya ni penting penting apa, cara, buat tonya ni sahing sah apa, air sedar dia design ni kalari ni dari, mati lah ni, cuma apa bu, sedar dia, main pido lulu, pido lulu jalan apa mati lah ni, ada kemarin sedar dia ni design ni, jangan pido lulu jalan apa sah tua, tungsam lama. Online pun malay, kamera lu di komen ni lama lu sih. Oh kamera lu lainnya ni mah, oh hing ngau ngau ni dek segala ni lama mana. Ah kamera lu Taiwan ni, kamera lu lainnya betat betat dah hari. Cao gitu lu ni betat dah hari mau. No, lama ni. Kamera lu Taiwan ni segala ni komen ni lama mana. Kamera lu lainnya ni dek mah. Kamera lu Wenan Aya ni dek mah, biar dek segala ni komen ni, jangan lu lain mah lama mana. Paman lama sah. Jala, atau mau Wen lu. No. Tercah si, pido lulu jarang mak kamera lu ya apun yang akak lana di bahama atau mungu, hobi lah. U kamera lu ya apun akak lana dia atau mungu lah, atau mungu lah. Kau melayan ya pakong tak mati nanti hari balau juga tini atau mungu lah. So yang pakong tak mati nanti hari yo tiba dia ojim tiba dia bawa hubat dia tiba dia bawa kata dia atau mungu lah, hmm? Kamera lu bocor di lah, bubiye di lah, mesti. Kamera lu kat hari yang alok atau mana? ASEAN nama kamera lu tu, luya matu mana? No ASEAN, ASEAN ni luya matu mana? Ramah bawa luya tu mana? Luzgatin lu miao de, kata. Luzgatin belum miao le, miao lau. Semua orang ni luwe, luzgatin belum miao le. Pilih lu le, luzgatin belum miao le. Di acara si kau ni, kau ni alok. Warna mama le, no luzgatin belum miao le. Si. Dia belum le. Minu acara masih kau si kau zaman ye, cini udah lewi lah. Lusi gatin belum nyaw. Minu kau zaman orang mah lusi gatin belum nyaw solusi no. Minu di acara masih kau si ni bubau ni dia kau ni alam lusi gau bermat, wewe, tuawi. Alor, asyik ngah, nyaman ngah ini betul belum mah. Siapa yang yau, tiga kau mah. Oh, lusi gau le nale le. Lu aku ini le nak le de, lu tu ikhok le si de, kawat ini le lalu dat de, kawat tanaman ini le lalu dat de, no si dok asal ini le lalu dat de, anak ulah bau le, ha, cheese le si de, tanaman ini amal le dekau nenen sesan cuan jenek, oh okay ni mana gaya si lah me naga, covid lama le tu eten songno, boleh siya anu juga so tu aku sumya je cawal. Minu acara masih kau sini, tuan masih lulusin lo. ASEAN leh diwali kan aku esir. Tuan lalu ni dek. Aku punya mana yang kemasih ni dek di labu rumah, nanya nak kamera labu rumah di sini ni udah mulai ramah. Kalau di acara masih kau sini, lalu lagi dek aku cak diwali kami. Kalau nunggu kau ni dek. Tuan lalu ni dek ASEAN, macam kau ni lo. Nunggu mulai. Di acara masih kau sini dek. Tuan tuan masih lulusin lo. Meling haru ASEAN. Thailand yang kami punya mana yang kita diwali mana yang punya. No, di kau ni aku pe kau pe kau turun lama dek. No, kalau asyik membeli uli no, asyik membeli dia tu jangan tuan belok ni dek. Ayah so terus mah seni lah mesiu.
เนาะข้าวสารอะไรลูกค้าเต็มไปเลยไม่เอาบุแล้วเอาดีดูเราตอนเราเหนื่อยเนี่ยเราไม่มานั่งกันมาลูกค้าเนี่ยแต่ลูกด้วยคนแล้วแต่ลูกอพยพมาเลยสิเลยก็มาตั้งแต่มาเยี่ยกิจสายอยู่เลยน่าเลยเลยไอ้ชีวิตอาชีพกิจสายอยู่เลยน่าเลยเลยลูกคนอยู่เลยน่าเลยเลยอายุจีนเนี่ยเป็นสัตว์เราไม่สบมาคุอาเซียนงานลูกคนอยู่เลยน่าเลยเลยอายุจีนเนี่ยเป็นสัตว์เลยไม่เจ้า ชิวอามาชินีเลยยี่มานายเงินเนี่ยปัตตาบีรมาตาวันบีทานเลยรู้อะไรมีดมีอะไรอันนี้จริงไหมเนี่ยปัตตาบีรมาตาวันชีเรตุลีเนี่ยตุสกาจอยเลยสมิลูเดซีอาเปย์ก็สับบีรมาที่มันพิวเลยแกเป็นอะไรมั้งเลยซีอาเปย์ลูกตัวอะไรไงไงนี่ละแค่แกเนี่ยหนูตัวไหนตาพี่นี่ละลูกตัวสิบวิบวยต์ปูมันลูกจะเชียร์ตุลูกตัวเลยยี่มานายเงินยี่ตีเป็นลูกเบ้สูบยาตันนี่ว่าสิเพื่อสิบวง ทีบ่อนะทีเพื่อสิบบ่เชียงอุบลีนั่นเราเนี่ยเชื่อเนี่ยพวกเนาะเราจะในขณะรู้หูหูไปจากกว่ากันขณะรู้จะรู้เพื่อสิบบ่เราเปล่าเลยเช่นนั่นเราเนี่ยเชื่อนั่นเราเนี่ยเชื่อสุดเลยว่าองค์เราเดี๋ยวมาเสนอมาสิโลที่ปีดูรู้เนี่ยปัตตาเดที่บีบีสายเพื่อสิบบ่เนี่ยปัตตาบิดออกมาตัวอะไรเข้ามาทีดีเนี่ยเนี่ยนะลูกตัวเลยปมมันลูกตัวเลยพิโรชินกับว่าตอนนั้นมาเหยียกใส่เลยปมมันลูกตัวเลย ไอ้เราพาไปพิพิธตัวเนี่ยตัวอาซาจีเลยวะเนาะอารมณ์อยู่ในตัวเลยยังมาไหนเงี้ยนักการตัวกูสิ่งที่เนี่ยเฟซบุ๊กตัวอ่ะอันนี้จิ๋วเว้ยแกล้งอะไรอะไรอันนี้จิ๋วจะน้องรู้กูอาชีพเดียวอาชีพมันเนียบไปบ่เนียบไปบ่อารมณ์อยู่ตัวเรามาตัวเรามาตัวต้องสูงเนี่ยเขาเนาะจ้าล่ะเนียอะไรไม่รู้แต่ล่ะเนียรู้เสียมรู้ปีดูรู้กันเต็มยาวทายรู้ว่าเนียรู้เสียมรู้ปีดูรู้กันไม่เต็มยาวทายเลยพยานาเนียตัวลูก เนี่ยตอนลูกเราเรามาไม่เอาเนาะมิโนจะมาสิกองสิเลยเนี่ยตอนลูกเราไม่เอาเนาะมีสู้เลยเช่าตำราจีอูมิโอเลยเช่าเรามาอาเซียนได้เรามาเนี่ยตอนลูกเราย่าละไม่เช่าละมีสู้เช่าทาร์เลยตำราจีอูมิโอเช่าทาร์พี่เราไม่คุยเลยสิบรมาสวยเลยพี่เราเชื่อมีสู้มิโนจะมาสิกองสิไม่เอาเลยก็มูรีมูรีมูรีทัดดูทัดดูเราบรมาน่าสู้เชื่อมาภาษามูรีเนี่ยมีสู้กูลูซูเตียวปงจามิว อาเซียนก็มีเอากระบาดยามีเอาไม่รู้เยอะมาแต่แม้อาเซียนก็มีสุนเนสกับเปียวอะไรเนี่ยมีสุว่าเปลือกเส้นดำอยู่เลยอาเซียนมาชินีเด็ดตันต์มาเนี่ยอารมณ์ตัวเบามีสุเย่เล่าเช้ามุเนี่ยมีสุเย่สกาเนี่ยมีสุเย่ป่าเนี่ยมีเนี่ยมีสุเย่มีเนี่ยแต่ปงจะตีติดขาพะเล่าดูสิเลยสว่าตีอะไรบ่แต่มาเปียวรู้รู้มีอะไรรู้ตัวรู้ดีมีตัวอะไรอยู่สองจีแล้วคุ้มสุเปียวรู้ยังนู่นจะมาสิ่งสิ่งเปล่าปงจะตีสิเปล่าไม่งาสิเลย อ้าวลูตันนี่เด็กก่อนมีมาไหนเงี้ยที่มาแบบมินุกงโชลุยามอาเซียมาเมนุกงโชลุยามอ่ะบีบีไซยามาเมนุกงโชลุยามเนาะจ้าล่ะอาเซียมากงโชลุยามบุบีบีไซยามาเนี่ยกงโชลุยามกูมินุอาจารย์มาสิกองสิกงโชลุยาล่ะไม่เอาบุอะไรเจ้ามินุอาจารย์มาสิกองสิไม่เอาเลยทำไมเนี่ยโอเคนะเนี่ยเราเนี่ยดีจ้าล่ะพระเจ้าทำไมเนี่ยโอเคนะส่วนนั่นเลยบีล่ะนั่นเลยบีล่ะ ไม่มาทักกูไม่รู้อาจารย์มาสิกองสิยาเอาดันจานหรอทำไมเนี่ยโอเคนะเนาะถ้างารู้เขาต้องไม่เอาเลยพระเจ้าทำไมเนี่ยโอเคนะหรอวะฮะงารู้จะงารู้แยกเขาต้องอาจารย์มาสิกองสิไม่เอาเลยพระพิลุทำไมเนี่ยโอเคนะเลยพระเจ้าเนี่ยสอนนั่นเลยบีละไม่มาลูไม่มีอาศัยดันเนี่ยน้องกะลิงกิจจ้าบีดออกมาอาเซียงหุ่นตับบีดออกมาไม่รู้ว่าสุยานี่ตัวหลุดไม่เอาเลยกูพยายามไม่เล่นไม่ใช่บุละ เนาะไม่ใช่บุญละเนาะไม่ใช่บุญละเชื่อเสียติดเก่าเลยเนาะขมยานี่มาบุขมยานี่ปัตตาเดตตั้มรอยกองดีขาดเลยสวยชาตัวเลยขมยานรู้ว่าขมยานรู้ว่าอาณาญาจินโซตคู่เรนี่ขมยานรู้เรื่องนี้จ้าขมยานพิจารณาเลยกิจสารีอาโน่ตั้มรอยกองดีขาดญาติอาเมียนสุบยาตัวละตั้มรอยตาลีนี่ไทยอัตติยูส่งชงวาระสุบยาตัวเลยเนาะขมยานายเงี้ยจีดาตมารีง่าลูกเนาะขมยานรู้นายเมียนที่มี จุดเจริญกิจสารีเจ้าปาริพิโกมเลยขมยารู้ดีมาส่งชงเต็มมาส่งชงไทยได้ยังไงอเมียจีส่งชงไปเขาบีละไอ้เราเชี่ยวเลยขมยารู้ไปลำเนื้อสุโรชินยิมาปีดูปีดาริกะกบ้ากบ้าเนี่ยปัตตาเดชินีรู้ตีตัวบีชูเนี่ยปัตตาเดชินีรู้เลยตีตัวรำบูปีดูรู้ว่าตีจวนมาละยิมาอีกบ้าอีกปีดูรู้ว่าตีจวนมาละไอ้เราชูเนี่ยชินีรู้เลยตีจวนมาละไอ้เราอาเซียนชินีรู้เลยตีจวนมาละตัวเจ้า Aku selalu sih, kami lalu macam masih kongsi, mewah naik, ni mana yang ni buat ni sate macam cawe.
ขมารู้อาจารย์มาสิ่งก่อนสิ่งหาไปมาเนี่ยสูบลงมาขมารู้ลูกเขยเลยอยากเอาลงปีดูว่าตีหาเลยเอาลงปีดูไปมาเนี่ยสอบปีดูว่าเปลี่ยนลบไปทว่าบีเออเราไปอุทัยขมารู้อาจารย์มาสิ่งก่อนสิ่งไม่เอาอะไรเนี่ยปัตตาเดมีน้าสูบเนี่ยบ้ามีบ่อนี่เมาเมาชาเลยใจเลยที่เบื่อยี่เลยจุ๊ยเลยปัตตามารู้ฮะรู้เลยรู้ไรด่าเลยอนุญาตเลยจ้ารู้ไรด่าเลยที่อาจารย์มาสิ่งก่อนสิ่งเนี่ยปัตตาเดหายอยู่รู้ไรด่าเลยสอบเนี่ยเรา
ye alo pido am tadi no budu bian tadi mana? Hmm? Pido am tadi no budu bian tadi mana? Pido usah pido bian tadi mau apa file? Anak pido a caw lan lan yang tadi ni tadi apa lah? Panah pido lulu a caw lan biro ma caw lan biro ma ni apa lah? Pido bian bisi pido bian tadi apa file? No, alo mana luca ni? Pido bian bisi pido bian tadi apa file? Pido bian bisi a pido le terbiang orang luci. ยิ่งมาไหนกันปีดูเสียใจเนาะปีดูอันนี้นี่ก็ปูกลัวมาเก่าเนี่ยปีดูลูดูอ่ะทุกเดือนทุกเดือนหลังจากนี้มีเด็ดเด็ดเนาะสู้สู้ได้เปล่าเลยก้าวก้าวได้เปล่าเลยสู้สู้ได้เปล่าเด็ดเด็ดปีดูก้าวก้าวได้เปล่าเด็ดเด็ดปีดูเนี่ยปีดูสู้ยานะจุ่มมาตานี่ไอ้เนี่ยพงยูตัวตาเลยไหนเงี้ยยิ่งสุดละไปเลยปีดูลูดูเนี่ยพงยูตัวเดิมเนี่ยอาตามูอันนี้มูดีกูจีบรอมา ตั้งแต่มาลูกกูลูกปีตัวละเออนั่งเงินกันเนี่ยตั้งแต่มาลูกปีอะไรกูนั่งเงินกันเนี่ยตั้งแต่มาลูกปีอะไรอาเซียนเนี่ยตั้งแต่มาลูกปีอะไรเขมารู้อาจารย์มาสิกองเสียเขมารู้อาเซียนเนี่ยตั้งแต่มาลูกเด็กเขมารู้เขมารู้อาจารย์มาสิกองเสียเขมารู้ยังกูจูดตั้งแต่มาลูกด่าปีดูอสุยาอะไรไม่มาบุอาเซียนเนี่ยจันทร์รู้ตั้งแต่มาเฮียกิสานีลูกเด็กเขมาปีดูรู้เนี่ยอารมณ์ไม่สบายนะเนื่องมาปีดูปีได้กูอาเซียนจังหู ปุ๊บเรามาตีจวนละเอาเต็มไปเลยอาเซียนซีวีโพสต์สุราธานีลาวเนี่ยซีวีไทยเนี่ยเข้ามาปากีสถานเปลี่ยวเลยไปรู้ซาเจ้ากีสถานเปลี่ยวเลยไทยเนี่ยเงี้ยเปลี่ยวเลยเข้ามาไปรู้ปงสันเปลี่ยวเลยกัมมอนียาเนี่ยเปลี่ยวเลยเข้ามาไปเปลี่ยวเลยโกลงูไอตัวพม่าโกลงกีดูดูเปลี่ยวเปลี่ยวเลยเนาะเปลี่ยวเปลี่ยวเลยพระเจ้าเปลี่ยวเปลี่ยวเลยสุรุษีปีดูลูดูกันอุซาวเนี่ยตุลีมีมานายกู นั่นก็เรามาทำราจีเราได้ตัวเวนจีเราได้ตัวสุดาตัวทำราตั้งแต่เราแบบเวนเราได้พระเจ้าเลยส่งยามานั่งงูน่าวลามะนั่งก็มาอุ้งสองตัวแม่ตุลีกาปีดูรู้ดูแบบเชิดเรื่องปีดูรู้ดูก็อาเซียนยิ่งสุดาทำมิวชีเอเนาะอยากช่วยนะกิสาสุดาทำมิวชีนั่นก็เราต้องให้กิสาสุดาทำมิวชีเดี๋ยวสุดาขาดจะรอไอ้ที่กิสาเนี่ยอารมณ์กูอารมณ์ตั้งแต่มาปงสันเนี่ยแบบกอลงกูเอลบีตัวอะไรดีกว่าเปล่าเลยสุดาเลยปีดูรู้ดูเนี่ยแบบส่งเด็ดเนาะ แม่รู้จะมาสิ่งของสิ่งนี้ต้องส่งแต่ในงานยี่รูปย่อเลยสิ่งของสิ่งนี้แบบส่งแต่ได้หายอารมณ์ในงานยี่เจนุก่อนในงานยี่รูปย่อเลยสิ่งที่ดูดูเนี่ยส่งแต่ได้ในงานมาชินีเด็กก็เช่นกันยังเช่นพม่ามูลค่าเสียน้องพี่เราเช่นลืมโยดาลืมเนี่ยได้อันนี้ทัศน์ดีอารมณ์เนี่ยส่งแต่ได้อะไรกันในงานยี่สิ่งข้ามแม่รู้จะมาสิ่งของสิ่งกูยี่กูรักกิสัยชุบว่าปุ่ยลีเล่งก็กุยดีเนี่ยส่งแต่ดามาฮับบุอะไรขนาดเต็มไปเลยด้านเนาะ เราเขมรู้อาจารย์มาสิกองสิบกาลูรีอาลงตะขาเรนาเลวะเขมรู้นั่งยังยาเลวะเรศุลฮารียานั่งยังอินตะเกนามเลยดิวนั่งยังยิ่งสวยยูยูชินชินลีเบจ้าละข้าอ่อนลงเลยเขมรู้จะมาสิกองสิกลิงก์จีจ้าเนี่ยเขมรู้จะมาสิกองสิลิงก์ก็กุยดีเนี่ยบัวรีพันธีเขมรู้จะมาสิกองสิ่งนั่งยังยิ่งสวยยูยูลีเบชินชินลีเบตั้งแต่มาเราด่าแต่ในนั้นสั่งยี่มาเลยตั้งแต่มาเราเดนอดีจันทร์ดีสบายยามาสุลุชินเลยตั้งแต่มาเราเด พี่ลูกเชียนที่อาเซียนยิ่งมาแบบพี่กับบ้ายิ่งมาแบบพี่อารมณ์ตั้งแต่มาเยี่ยลูกเราด่าอะไรเบ้เนาะไอ้เราตั้งแต่มาเยี่ยกิสาลีโอเราอ่านในเงี้ยเยี่ยเราพี่ดูเยี่ยแต่เราพูดเองลูกคนเลยคำนี้เราอาจจะมาสิกาสิโอ้ยในเงี้ยเราได้มาละห้าพันสี่นั่นไม่ยาวบ่บ่าวยาวบุษอารมณ์เขาดอกเนาะกูพันสี่เจ้าเนี่ยยาวเปล่าลูกเชียนอารมณ์ในเงี้ยมั่วเปล่า กูเอพีซีกูเอพีซีมากูเอพีซีมากูซะโน้ปีดูว่าตีบีดาเขมรู้เอพีซีเจ้าเนี่ยกูยี่กูดูเต็มแบบพี่เนี่ยปีดูว่าตีบีดาเอพีซีเอพีซีอะปีดูตัวเด็กเล่าดำเล่าอุศะปีดูว่าตัวเนี่ยตัวสมชับปีดาอะไรดิโมกราซีเว้ยดิโมกราซีนั่งยังยี่บ่เนาะแล้วอันนี้มันจีก้าป้าเจ้าตัวนั่นไม่ยากแต่เลยสโลชีโอปีดูยี่ตัวแบบตัวเล่าเนี่ยเลย พี่ดูยี่ตัวเราเนี่ยเราก็เช่นกันเช่นพม่ามองกันเช่นอาลุงเราก็ตัวเราเนี่ยตัวเราได้กี่สาหร่ายเราส่งพี่ดูรู้ด้วยเราส่งอันนี้จีอันนี้จีสูบมาตั้งข้อหนา
อันนี้จะตัวนั้นตัวกูยี่กูตัวตัวเดียวมาจ้าวันเนี่ยมาบุตัวเย่เสด็จนาคาตุสิตัวละข้ามารู้จะมาเสกองเสียอันนี้จีก้าพี่พี่สัญญาอุ้ยหลังจากนี้ที่สองนี่เฉยพี่พี่สัญญาตั้งแต่มาเยียกิสารีที่สองนี่เฉยข้ามารู้จะมาเสกองเสียเดี๋ยวจะเชื่อว่าตัวเราบิดออกมาทำมีอันเดนิดเดียวเชนิดเท่ถ้าเรื่องนี้ล่ะเราตัวละสิ่งนี้เลยหัวนั่งเงินกาวกูตั้งแต่มานั่งจังกูพ่อเนี่ยเข้ามาข้ามารู้จะมาเสกองเสีย นี่พี่รอเล่ามาทางพี่รอมาสอบเต้นในทางเดียวเนี่ยอะไรนั่งไงมาบ้างนะเนาะเออมึงที่มาเก่าเจ้าเนี่ยเต้นในทางเดียวอันนั้นที่มาเก่าเจ้าเนี่ยเต้นในทางเดียวอันนั้นที่เนี่ยปัตตาเดลุยอาลงกูข้ามารู้จะมาเสกเอาเสียพันสี่ชั่วนอมรมาเท่าเนี่ยเทอินเซนทองปูนี่พี่รอมาชั่วทางละหูมาปูที่มาปูอะไรนั่งไงมาบุลีอะไรนั่งไงรู้เทียนี่อะไรนั่งไงมาบุปาเลยท่านจะได้ชั่วจะได้เท่านั้นจะได้อะไรนั่งไงมาบ้างนะข้ามารู้พันสี่ชั่วนอมเจนสุรอันนั่งไ
ตั้งแต่มาหุ่นเราด่าเออขมารู้อาจารย์มาสิกองเสียขมารู้อาจารย์มาสิกองเสียเนี่ยไม่เอาอะไรสิตั้งแต่มาอีอาบาดายมันติงเข้าอุทัยเนี่ยก็ว่าอีอาตั้งแต่มาอีบาดายเดี๋ยวมันติงเข้าอุทัยเนี่ยเราขมารู้อาจารย์มาสิกองเสียไม่เอาอะไรมีมาในงานกูเดียวเอาเจ้าเชนในสุรุษีเนี่ยเนี่ยป้าป้าสารีวายเปลี่ยนเต็มมาตั้งแต่มาอีอาเกี่ยสารีวายเปลี่ยนเต็มสารีวายเปลี่ยนเต็มเนาะเนี่ยป้าป้าก็หุ่นเลวว่าเลวป้าเลย ไงเอาเชื่ออย่างเราเทียนนี่ละเนาะคุณขมารู้จะมาสิกองสิพอเราที่ตำราอยู่เลยดีละเวทธาราดีตำราจีอูมีเวทเดปองเซนทศัยนี่ขมารู้วันนี้เลยมายูลงละพอดูว่าขมารู้ตำราหลุดที่มาพิลุเลยพอดูว่าขมารู้ตำราหลุดที่มาพิลุเลยไม่เอาละไม่เชื่อละอืมเวทธาราเก้าเบาเนี่ยตำราจีอูมีจะสายปองเซนเนี่ยขมารแค่ที่เดียวมันยันรับยังตายไปหรอมาขมารู้ซีเซนทาร์เ ในไหนอาหารที่เขาไปเรามาตุยเรามาซื้อนี่เลยสกายไว้เปล่าเลยไม่เชื่อละเขาอยากไปดูว่าตำราที่ที่มันพิลุเลยเขาไม่ได้เป็นแบบนั้นอะไรอย่างเลยแต่เชื่อใจกันเลยกลีรองรายที่นี่เขาไม่รู้มันตีละอืมเชื่อบุญละแต่เชื่อใจกันแต่ตัวเนี่ยมีดาวสุริยามาเขาไม่ได้เลวอย่างกูมาเท่าแค่มันอันนั้นเลยละ แต่ตัวนี้มาชินเนี่ยตาตาดีเสตีดีแต่ชูโบโจดีมีอะไรเว้ยเขาไม่รู้มาเท่าแค่มึงเขาไม่อาจารย์มาสิ่งก่อนสิบ้าอีชิมามิชิเบเน่ตำราจีอุ้งเนี่ยวันนี้เดียววิศวนี่เก้าเว้ยพี่รองว่าเขาไม่อ่านอะไรอยู่เนี่ยถึงมันแล้วเขาไม่เอาอยู่เผาเหมียวเด็ดแต่เทมาบ้าบ้าพี่นี่เลยลูกเทนี่เลยอายุเผาเหมียวเด็ดลูกท้าไรบ้าเลยดีอาณาชินเนี่ยอายุนี่ละตัวพี่อบเจ้าลูกชินเนี่ยกูเลี้ยวพี่นะไอ้เราอายุเด็ดอารมณ์ดีดีรู้เรื
mesti kau siu. Minu atau yang cari apa? Bah atau ni cuit dulu saja. Minu bata minu sengkang jah. Ayu bau miao de. Junior, junior tu tua pialu miao de. Di siari de di bah ya junior de. Belum ada pin belum miao de. Ada junior tu de pialu miao de. Apa itu siapa? Lara mau nak kanaru? Atau mesti kau si? Kanaru atau yang ni dia lara aiska. Kanaru atau mesti kau si? Atau yang ni apa lara? Junior lah, kenalu, kenalu jangan masih kau beli tahu kan? Jual, tahu apa? Asal nane lo, kenalu jangan masih kau siye, cini, hobi lah, no? Tiangwe anak tinggal yang kami kawin ni, bukan? Di kopi itu bintan ni le, di tiangwe cuma sekolah si kongsong ye, pesan ni, ni cahaya segala sabahu. Di tiangwe cuma sekolah si usaha solusi no demokrasi ni federal kita kelulah solusi ye, anak tinggal aja masih bawa, jujur lebar, no? Kian itu mangama, cuma sekolah si dia BGF ni. Pulang terpulang lagi, anak ini pulang terpulang juga. Ibila aduh mana terpulang dia, tuan sesenya tuan sih, siapa malah? No, dah ibila aduh mana siapa lah, siapa birinya? Di mana channel rekod terkali sudah lepas? Ibila aduh mana? Di kian utama ngah mah,
BGF ပူပေါင်းတပ်ဖွဲ့နဲ့ KNL ပူပေါင်းတပ်ဖွဲ့ကြောင့်အီပီလာတွေမှာတပ်ဖွဲ့တွေဟာဆိုလို့ရှိရင်တော့တောင်းရရှိစင်းနဲ့တောင်းကျင်ဖြစ်ပေါ်ပါတယ်အဲ့ဒီဖြစ်ပေါ်တဲ့ဂျာမာအကြမ်းဆစ်ကောင်စီတွေဘက်ကဘလောက်လောက်တောင်မှကြားလဲဆိုလို့ရှိရင်အကြမ်းဆစ်ကောင်စီတွေဘက်ကတရားခုနစင်းနဲ့တောင်းဦးတည်ဆုံပြီးတော့မှာ KNL ဘူပေါင်းအဖွဲ့မှာ3ဦးကြာဆင်းတယ်လို့ဒါကျွန်တော်တို့သိရပါတယ်အဲ့တော့ကင်းမြူသားစီယုံကင်းအနုတက်မှာငါထင်းချုပ်နေမြို့တော်ဖားဖို့ခင်တို့မှာဒီတရားမွေအကြမ်းဆစ်ကောင်စီအဖွဲ့နဲ့လက်ပါစီ ပြည်သူ့တပ်မှငါတိုင်ရွက်အဖွဲ့ကအကြမ်းဆစ်ကောင်စီရဲ့ထောက်ပို့မော်တော်ရင်၄စီလက်နက်၃လောင်ကို၉လောင်နှလုံးနဲ့စစ်တုံးမြင်းလား၄កောင်တို့ကိုတပ်ဖြတ်နိုင်ခဲ့တယ်လို့ KNU ကနေပြီးတော့မှပြောပြပါရတယ်။အီပီလာအဖွဲ့မှာဒီတပ်မှငါနယ်မြေကိုအကြမ်းဆစ်ကောင်စီတပ်က၄ចောင်းကနေပြီးတော့မှခုနှစ်ကြိမ်ဘုံကျဲတိုက်ခိုက်ခဲ့ပြီးတော့မှဒေသခံပြည်သူတွေနေထိုင်တဲ့ကျွရွာတွေဝင်းချံမြေတွ
Shema bima shindi de jiyo adiya ma wano di achama se anashin san chen ye. Bidu miya sanna bia mu dhuwe de omyenge de lo. Chanaru BMC ne PSD ma pupang se ne se anashin sinne ye. Bana tae miya jine ne tabawa tangwe miya di kaisa liu le kusulu shin da. Salla biwa ma sisin sawe ni baari kumya. Aro haka ne flan lampa ima taipuari piendange baare. Ayi taipuari ma CNE ne CDF tabaka ni bima ku uja so maare. Achama sikong siri baga sashi utamane te so maare kumya. Shema bima achama si anashin ton leen kede shimisha du che yuwa. Sejong chita sanab jang mudwe di omyadalo. Biji duko ma gharo siyaro kurang usawmi si anashin ton leen nyat baigo. Shini tita yon te yama mbya bene. Kachanuru omyage baare. Mandali ma shini da tanga tamaka tabai sejong siyaro mya. Si anashin sanji nyat bai pilo jen sisini ya dini tita yon. Salabi pilo jen sisini omyage dalo. Chintu miya nao bagaan tabi si chao. Achama si anna shun san chi yi chita sanab jamu dhuwe di sila omi maare. So jamu di da ma achama si anna shun tolain di da kan pidi wye. Inda aata pao ndalo. Nui u asa siri ya muka nui u ata tabi. Ma nui u ata PDF tolain yi song ta tu chita chujo tani ne tu. La brown down di da pidi niya tabi sanab jamu dhuwe di tini omi ghe waare kumya. Salingin di dama achama seta to u laipa lare AC car solution o maiswe kaya wane kamiya. Adi ma achama sikon siri baga seta to u te son bira ma na ua tanya pene piya swa ya biro ma. Pongya le ten se ya mide lu tiya wane. Putele ne pata vichano lu tiya la gara putele ma to u ba jwa gu. Mishu pya si gere di achama sikon siri seta ne. Kaungwe hita furi ya takwe pipo a biro ma achama sikon siri baga seta ayaw na se te son ne lu tiya wane. Tidari na pata goma tezei chano ni ne da pyopja pa ima me. Sakaan tae ma putin le nune to uba yoku misho piasi gere. Titi ya mo achama se kao si taku. Shini mila ngaya ni ma nana chao nae kama tita kano kako eto pwede ka taike kia waare. Alu taike gere kama achama se kao si di baka se taari ayaw na se lao tezo maare. Nemi gan tarin ajimi di maare kini tamya ye jenui ata pwega ni roma tia aare kamiya. Achama se kao di se chao a mila liya ni ma wimana yez kango sunkwa trabi laare. Sita ne yemnya pao wane se chao pya baare. Mila liya ni nya shena yi ngaze lao ma bute limu nego yao la bro ma. To uba yao gu misho pya si kere lu tiya waare kamiya. Wimana yez kango misho vi trabi laare ne. Eri se kwe liya nya shena yi lao ma bute le yao la waare. Eri sita eri achama kao ne go. To uba yao gu wensi vi nya gawe misho re lu lo tiya waare. Daswa ni waare. Nene yao laare akha maa. Sikwiri ya yuwa apiyan twata na yuwa anina ma shini re. Dita khan kakwa itadu ne taipuwa di piyana swa pya jawaare lu dita khan tu uga ni bro ma pyo pya waare. Adi taipuwa ma dita khan di yebo di baka na u tiga tanya ya bro ma. Di achama sikong si yuwa gu mishu re sitaare ayong na se lo. Di song tuare lu dita khan pidi luduga pyo waare. To uba chi yuwa ne patate tere pya paare. Achama sikong si di baka ayong na se cha song maare kamiya. Okay. Kamiyaru yuwaagu mishu ite setaari alo yuwaadu yuwaadari ya tuiji lomuwaagu miyaraw no. Kachalaso di yuwa mituwa mishu yao.
no, mitoa misu jau. Kamu lu aja macam segam siapa, siapa misu lah. Tiga-tiga, tuan lain dah tari ni. Kamu lu ready, tiga tuan macam solusi. Kamu lu mah tati misu. Enggak bilah. Kamu lu jauh misu lah. Kamu lu naik milu tiada lah. Kamu lu naik ya, naik ni mana mah? Kamu lu baga banyak jasa semua ni. Ajaun nasi lau jasa semua ni. Baca jasa semua ni. Kamu lu ye. Makamu kudo kango, bejua tu jua taman lapai cini mama bu, bejton lain taman lapai cini mama bu, kawajian lain lapai cini mama bu, no, ada kemarau, ayam nase, ada misu le, tinja mana misu le, piola kemarau, ada dia mana misu le, piola, misu le, kemarau ye, sejde makan aja di bahasi le, ngama le kelisi le, terus mana kelisi le, ngama le, ada misu sejde kemarau macam senau mana, tinja ada kemarau le, alu. Mui siwa ni tong suai belum mam siwa ni kau kena misu lagi dah, hobi lah. Luzai piao ni jalan. Ini kena luzai piao tu, luzai piao ni luvio le. Siwa tu jalan ni ya, lubi mama tau, nauja mama paluk lagi. Di dah kena kau ini dia, luzai piao ni kena luar zaman sekarang tu pergi ku lubi mama. Mata awen ni, ni mana yang mama mata awen ni? Ngaji bi bobi lagi jalan, no, dah tu bawa awen. Hari mana kau piu dek kau si lah. Kena luar zaman sekarang tu, tahu apa pergi? Narau ni mahve, ti dengen cini mahve. Pasang di lupa cerah, ti ya no. Kupiu lekang, kusi lara. Jadi jo cung la cuya aku, cuma sekarang sih dia, mesti biro mah lumia tungsen yang aku pansi tuar eh. Tapi usi aku acat dia jo jahine deh lu dah cuman teri dia eh. Biro mah biro ban sih sengaja dah ngui cete tau ngaya kuyu biro mah dia cuma sekarang sih dia, lumia tuar lu dia barek mana. Mungkin yang jadi cumi ni cung la cuya aku, cuma sekarang sih dia kah. Milan lihat ni, nenek anak ikhama, wenyau biro macam ni ni awal ni. Cuya dua macam ni, lumba tungsen yang aku pansi dulu. Tuh uzi ku acat dia jo, yang ni awal ni. Di dah kaku itu di tangan ni dia awal ni. Jangan sih kau ni sih dekat cuya dua si biru ban sih sengaja dah. Mujiz ting tau ngaya, sah atau awet dia bisi dulu kuyu luya tuan broma. Nenek tolong pesi kau ni lu dia awal ni, kena. Meniaga zaman sekarang sih sedekah wensi dua ratus bari, ni itu lo pasti kah bari. Jualan masih ni biru masih sengaja tak, bangsa odi jualan kah biru masih pesan ni alam tengah tengah lau si bari. Sehingga si tahu sejauh kah tersibuk leh jual bari. Jualan kah sensi apa, kah belakang ni kah sah jual bari. Mungkin sah kau nari apa, akan bau mili kah sah jual bari. Fungal leh sah itu lo sah lo. Fungal leh sah itu lo sah lo gua bano di tengah ni lo tiada lo. Jualan macam ni, lumia tungsen yang aku boleh pansi bete yau sih gua, acat yang lau jangan tuan elu, tidak akan pilih lulu kapi awal. Dari alunga, acat macam ni dia, acam macam sekarang sih kan, tu ye, awci macam ni, sedari gua, masuk mampu lala pilih lau, masuk mampu lala pilih broma, inu lojin lojin, pilih lulu gua temanya tak, pilih lulu gua anai tak sini lau, pilih lulu sih kan ni lumia jasa broma, tidak mesti pilih lau ba. Elo, paman pilih pilih, acam macam sekarang sih dia kurang wah, dilumiu acian su, acian acian ni gua tembel lau. Tu yang lah awak masih ni lulus, di cina dah itu ane lah, hobi lah. Acam masa kau ni sedekah, cuy ada tengok Milan lihat ni nana, lina ikan mah, wenyau kebiro mah. Kita buat PC dia ukur dua awal ni, eli nama nyak kena ikan mah, cuy ada mah pilih letak dua lalu dia mah, kena. Siang kau Elia lama sih ni le, acam masa kau sih ni engkau, sini tulu cajawe, anu cikar ni rumah, dolar sedan ni sate yang cahai babi, kena. Ramai bah video ni dah dunia roda, special be, hobi lah. Jangan kau ingat lah macam ni dek, tiada yang mahu macam sekarang sih, mayor ni ni aku anjuri kan ibu mah, dolar sedan ni, satu yang cahai balik, susah ya tetapi tambah dah ibu mah, susah ya tersulit dolar dia apa sih, no? Pidunya, wayunai mah bilu teringkau pak anai balik, kena? Jangan kau ingat lah macam ni dek, tiada yang mahu macam sekarang sih, mesti ada yang cari, dengan orang ni ini, kau di anjuri anjuri dah nyuwe suya kah, American dolar sedan, seno tambah lagi balik. Dolar sedang gu susah yang datang kerjaan yu yang cakap macam itu lo, sedang tu sini dolar dia yang pilih dunia way ni mana, anu jika dia yang terbiar jinja tawar, kena. Elok kena lu zaman sekarang si pilih bah ini lah biro mac cepai dari, pilih lulu lulu no hiu zaman tipe ni pilih lulu ni pada dah hari alam cepai dari, kena lu lakukan. Aku lo pilih ah kena lu zaman sekarang si mei online, kopian biro mac kau kau punya kopian biri, kau cina lah kena lu. Kami ada pilih bahan ini, cedih bahan ini, payah kami ada perlu bongsan dulu ini, kami ada lukai ada. Lukai ada, kami ada perlu lukai ada. Kau kami ada ini, cedih bahan. Okey no? Obi lah. Kalau, jika, lalu dalam ini, patah bila macam itu,
อาลุงยิ่งมาพิจารณาดูอาลุงบอกเนาะคุณเขาเนี่ยคุณเอาตัวไปไอ้ที่เขาเซ็งเอาพันเลสโลชินอาณาเชนสองตันนิกงพิบาร์เออคุณเสียชาวชนรู้ตัวอะไรเข้ามาอาณาเชนสองตันนิกงสุดเลยเขาเซ็งกูชนรู้ตัวเนี่ยบีสันหลังสันหลังของจิโรชินสัตย์ไม่ยอมหนีไปบ่จ้าสัตย์ไม่ยอมหนีไปบ่จ้าดีใช่ไหมเดี๋ยวล่ะที่สันหลังมันรู้ตัวอะไรมันไม่น่าไม่ได้มีอะไรไปดูรู้จ้าดีใช่ไหมเดี๋ยวล่ะ ที่อาจารย์พัฒน์เก่าเนี่ยอารมณ์สัตย์ได้ลำละเนาะอารมณ์สัตย์ได้ลำละอารมณ์ที่อาจารย์พัฒน์เก่าปีดูรูปออกมาบาเวเปียบเยาะเนาะสัตย์ได้ลำละสัตย์เป็นลำเลยเขาไปละขมยารู้อาจารย์มาสิ่งสิ่งเพื่ออะไรอารมณ์นานในวิมละเป็นรูปเป็นนานาเป็นเราปีเป็นพิพิธขมยารู้เนี่ยปัตตาปีออกมา ขมิ้นรูปิวเลกันขมิ้นรูสีตัวเป็นสุราห์ตะขาเนี่ยเปลี่ยวเจนเขาบอกละเราดีเสียชาวตัวเมฆหากาอาจารย์มาเสียอาณาเชนสองตันนิกรมเชื่อไปเลยเราดีสิ่งนี้ก็น่าอุ่นใจเลยเพื่ออาจารย์มาเสียกองสีเนี่ยปัตตาบีสองตันสิ่งนี้เนี่ยพระมาอุ่นใจเลยนะอาจารย์มาเสียกองสีไม่เอาเลยเตรียมไว้ไม่เอาเลยมาเตรียมอยู่ทางเนี่ยในเงินเราไปเชียงกงใต้ก็มาอยู่เนี่ยเอเนียแลนด์เชื่อมาสลิชีนี่เนี่ยสาวอาจูเป็นยาวชนะอีกด้วย ปีดูสนาการอยู่บาร์เรสเซตันตะคุบพิโลเกวาร์เรสเซตันการอยู่เช่าเยตากาลาที่มาเป็นซื้อบังสนาปีดูอาสโลชินอ่ะแต่ตอนเช่าจอยกู้เงินคนยากันนู้จอกันเฮียดวามาพิบาร์เรคเนี้ยสนาปีวาร์เรเฮียอยู่เนี้ยสูบิวปนามานาซื้อบังงูจักรอตรงเส้นเนี้ยลีบีเลียจอเมริกันดอลลาร์สักคนนั้นกันชีวาร์เรคเนี้ยเตียวเฮียจะมาเสกเอาสิไม่เอาไรมาเตียวจะพิยาวได้เลยสูบวันนั้นเงินเราไปมีอะไรติดตามมาเช่นเนี้ยเช่าอีกาเจ้าวงบีรมา การเล่าเบาสีอาเปียอเมริกันดอลลาร์ตันตงเซจอดตันจีชิบาร์เลยอันนี้จีการที่เตรียมไว้จะมาเสกเอาสิไม่เอาไรเองกูยังชาเลยกันมาการเล่าตันจีเย่ตัวมือเดียวอเมริกันดอลลาร์เซตันนัดตั้มอุปเชียสุเชียแต่ตอนที่ที่ยังชาต่อมาชิบาร์เลยเชียร์ทุสุเลอเมริกันดอลลาร์แต่ยังตั้มมาทางเรือดาจันโรตียาวเลยครับเนี่ยกว่าดอลลาร์มาชินเลยสุดเอวียชินาเมกุสเลอมีเซนเน่ซาตินยังชาเมเชงกูตีชาทุกอย่างไปดอมาชิบาร์เลย มีรูเน่สิ่งที่นิสัยในงานการกู้เงินมีอะไรมาใช้เสพจะมาคุยด้วยอะไรมาเลยสุดแล้วเจ้าอันนี้ที่สุยาการดีกว่ามาแต่จะเราถึงเขาไปทำอะไรเช้าเช้ามึงก็มีด้านนี้สุยาการดีกว่ามาเงินเส้นเนี่ยลีเน่นั่นละไว้นั่นเท่านั้นเส้นเนี่ยยาเส้นเนี่ยทุกอย่างทำอะไรเที่ยวเนี่ยจะมาเสกเอาสิ่งต่างๆทำอะไรถ้าไปมีสัญญาชีกันมุมยาไปลีเน่ไปงาอะไรซีเซนสาวเนี่ยเช่นพี่เดือดสุดแล้วเจ้าอาณาเชนสองตันนิโก้ด้วย มาส่งมันเนี่ยต่อสวยเราละใครมาเปียตาต่อตันนี้เดี๋ยวมีผู้บังปองเว้ยเจ้าตัวเนี้ยอารมณ์กูลิซ่ากงพิวอุนยูอับปางเลยสุดเลยเจ้าอันนี้ที่เอทุกเจนเจนยาจะมาเลยที่เอาหุ่นยีตาพบยาทาวาเรลุเปียวเปียวจ้ามาเลยครับเนี้ยเราเมื่อวานมีอะไรมาเป็นมาตัวเสียจังการว่าจะมาเสียอาณาเชื่อมีเบียเชื่อมองยังกูคิดจะสนับยามุดไว้ดีเอาเงี้ยก็มาเลยมาแล้วเงี้ยลูดาจินสนับทารุมุสัญญาอากูนี่มีอะไรปัตตาบรมอาเซียนพงศ์ตัวตุนิจังอาจากูจอลุยอภิชา
ตัวเนี่ยพัตตาบีอาเซียนเนี่ยพัตตาบีบางตัวบอกดูนี่จะกูแต่ฉันรู้ทริทาวาเราเอาใส่ปะจะมาสิ่งสิอาเซียนก็รู้ว่าเที่ยวมีเอาเพียงเนี่ยเราลูซกาเที่ยวมีเอาหูลูกเนาะอาเซียนกูเรียกว่าลามาลามาลามาสาวจีนเนี่ยเพียงอันนั้นสัตว์ทูทาบีรอมาที่ฮัลลี่อะไรอิมตันยี่จีบาร์เนี่ยเพียงอันนั้นสัตว์ทูทาบีรอมาโดรมพงลงง่ายอะทั่วโลกเนี่ยด้วย กูยิ่งทบมือว่ารู้อะไรปีดูเสด็จตาเสร็จแล้วเนี่ยทั่วโลกยิ่งทบไปกันดีกว่ามาทบยานาดูสกายได้ที่ด่ากันไว้ทบไปมีอะไรเช่าไว้ตัวไม่รู้อาจจะเดียวอะไรเพียงอันนั้นสัตว์ทุกท่านจะรู้ว่าลงง่ายอะทั่วโลกยังกูยิ่งทบมือรู้อะไรปีดูเสด็จตาเสร็จแล้วเนี่ยทั่วโลกยังพูดกันดีกว่ามาเตรียมไว้ทบยานจริงจังทว่าปีดูเสด็จตาเสร็จแล้วเนี่ยทั่วโลกยังพูดกันดีกว่ามาเตรียมไว้ทบยานจริงจังทว่าปีดูเสด็จตาเสร็จแล้วเนี่ยทั่วโลกยังพูดกัน
China data ji twin ma PDF LDF apwinya tham go phyan wi tu pi daw ma phit par le a lo naw pain ja lo shin drone ne patat de bon a yi tu di a lo ga le imetan go high quality by ni ne da a myai phit la ma phit par le pyo chin na ga da mye pin tai pwe le shi tu lo drone tai pwe le la ma be ho le ma la no drone tai pwe le la ma so lo di a cha ma sit kaun si di ga mye pin ga le tai khat chin khan ma phit tu lo drone tai pwe di ma le di kaun ni di a myai tai khat chin khan ma phit par le
ตัวเจน่าก็เนี่ยมาในแกมีบัวนี่รู้มาจะมาสิ่งของสิ่งนี้ปัตตะเด็กเกาหลีเนาะตัวเอาชิมาสิ่งนี้เลยเอาหน้ามือสิ่งเด็กเกาหลีอาสาเกาหลีอันนี้จะชิมงี้กูแล้วนั่นแหละนายแม่เอาช่วยนั่นแหละนายแม่ก็ว่าตอนนั้นแม่ยี่นั่นแหละมีอะไรเกาหลีนายแม่เราพี่ดูดูกันดีเนื้อตัวนายมั้งปะป้าหัวใจเสพพนันอะไรไปเราเนื้อตัวนายยี่อาจารย์รู้ว่าป้าวันนี้ตุลีนอนนี่ก็กะเพราะว่ากูเนี่ยมีป้าวันนี้ตุลีอาปวดหัวป้าวเด้ ปุ๊บมีเจ้าฮะพ่อเนาะปุ๊บมีเจ้าอะไรปุ๊บมีเจ้าอะไรปุ๊บมีเจ้าอะไรเนี่ยเราในไงเนี่ยที่ตัวนายเสียงนั้นมีอะไรเนี่ยข้ามาปุ๊บลีลีนั่นเนี่ยมีอายุนู่นเจ็ดเจ็ดเจ็ดแค่หน้าวิจิบาลเออดีเช่นมากูอยากพูดสิทธิ์คู่เดียวกูยืดตัวไปประมาณตัวไปประมาณสี่เดือนบ่เนาะเต็มลมยาวแล้วกูขันตาจะดูกูสี่เดือนมาเต็มไปประมาณพอทุลมยาวไอ้ที่ตัวเจ้าจะรู้เรื่องอารมณ์อ่ะยังตรีท้าวอ่ะพี่ไปแล้วตัวนายยังไม่ต้องล
ตัวนั้นยังกูเซนูราสโรลีกูดูแลได้ยากาอันนี้อันนี้การยิ้มมือชิบุโรยิจิโนอะไรเนเนลิตรีทาวะเนาะอันเนเนลิตรีทาวะแล้วมองย้อนอันนี้แหละมาตัวเบสเซจเจ้าจะมาเซตเดอเมียเพียเชมูจิเดสนาจาวุ้ยเดียวเอาเมียเดือดรู้จันรู้มองย้อนยาจิกลีวันลาบายมาดีดักแค่กากวยเจ้าพ่อแม่ทุบยันจะกูเล่นอาจจะมีชีเดออริจูโกมีกูพันสิไลบาร์ เราก้าวไปซีบีหัวหน้าอารมณ์ยันลบไปไล่ไปนะแล้วลุงมีมาที่เที่ยวเมื่อจะมาเสียอาณาเชนสัญญาทวีจิตัสนาพยามุทวีเดียวมีเงี้ยไปเอ้ยดอกจันรู้ที่นี่มันน่ะมาทุจริตในนี้บ่เลยยังมาในกันมาตลาดไปไอ้ทางการทุจริตในตรงนี้มาเลสโลชิเที่ยวเมื่อจะมาเสียกองสิไม่เอาเลยพี่ก็เลยยังยังสื่อหนูไปกูกี่ไออุกามาตบเอาไอ้จังเตียนในปัตตาบรมันเนี่ยเที่ยวเมื่อจะอยากจะกูเลยทุบยันทาวันเนี่ยเที่ยวเมื่อจะมาเสียกองสิไม่เอาเลย ก็พิกคอไล่เด็กยังใจสุนีไปกูก็เชิญล้มยาวไปเกี่ยวนี่แน่บ่เนาะแต่ยาวตัวมาพบผู้สุดเลยเจ้าทีนี้เตรียมจริงจังกูทุบยันลายไปเลยเกี่ยวนี่ทุบยันจังกูจิ้มเสือลูกชิโนที่เตรียมไว้จะมาเสกองสิไม่เอาเลยนะอีบิลันนั่นเสนเนียนี่ไม่กุมเจ้าสูบไปเลยนะมาบ่มิลันเนียนี่มาไม่น้องก็ซาบิโรมาเจ้าจ้าลาบาร์เลยแต่พี่แม่บ่เนาะที่ไหนไงพี่ต้นน้ำยาวกูไหนไงสุนีจิ้มเสือพี่ชายรวยเดือดสุดเลยเจ้าจะกูพิกก็จะหาเสือลูกชิโนป่า
ปีดูอ่ะมาเต็มลูกปีดูอ่ะเปลี่ยนเต็มมาวะไอ้ปีดูอ่ะสุดเลยจังทบเปลี่ยนจริงจังใช่ก็เปลี่ยนไปเลยปาวันเต็มดูมีอาลูปาวันนายจอมันนายเงี้ยยี่ยามมีอาลูกูเต็มดูสุนีนายเมจิงจามาตาเลยเขยเจียวชิมมาตาพี่ไปเลยไอ้เจียงจามาตาเลยปาวันสุนีมีสุบมาเกี่ยงวันนี้รู้มาเกี่ยงวันจริงจังทบเปลี่ยนไปเลยเขมียะเจ้าเจ้าเมียวเลยเงี้ยที่ก่อนจริงลูกเต็มละเฮียเมียวเลยอาเซียนรู้ไหมบ่ไม่เนี่ยเราสุนีจีนอ่ะบ่เอ้ด
ตั้งแต่ตอนนี้เราถึงยาชีวะเลยครับเนี่ยยาวเนี่ยพัฒนาไปดีอ่ะมีมาเลยแค่ที่เป็นมิวเนี่ยมาเลยเสียชีวิตอย่างมาเนี่ยมีเยสคามูเสียโอมิวเวนทงพิจารณาเรื่องที่ยาวเลยครับเนี่ยปกติเราต้องการทำเรื่องมิวเนี่ยเสียชีวิตอย่างเสียสคามูเสียโอมิวเวนทงครับผู้เป็นยาสโลชินอชินิมีลังไงเนี่ยเนี่ยเส้นไหนมาแล้วไปสั่งทันทีเลยเช่นตัวมาเป็นมีมีตีตำราสอรีมีมีตีตั้งแต่ตอนมาแบบลายอบดอมมาพิจารณาตอนนี้เราถึงยาชีวะเลยครับเนี่ย เนี่ยเนี่ยพัฒนาบิดยาเราก็รู้เนี่ยเอ็มอาร์เอสแข่งกูสินี่อะไรที่ยาวเหมือนจะมาสกัดสิ่งที่เป็นกูสักครั้งด้วยท่านอะไรบริดามันยังพอคุยได้แค่ละบาทอันนี้มาตัวเนี่ยจริงตีสมรู้มาสั่งเลือดเย็นทางส่วนยาชีเอลูตียาวอะไรครับเนี่ยเสียหน้าเสียงเข้าใจเลี้ยนเนี่ยนั่นเสียงเนี่ยยาวเยี่ยมมาเป็นสั่งเลือดยาวพอตัวตัวเสียจังชีเดชนะยาวมือตัวเดียวเอาเงินเกิดลูกที่นี่มาสรุปชีโนราจันโรปีดูกาเวทมรดกนี่ปีขนาดต้องไปสิทธิ์ดีตาเนมีม
ပြည်သူ့အုပ်စာပြည်သူ့ပြန်သိမ်းမှာပါပြည်သူ့ကာကွယ်တပ်မတော်ဖွဲ့စည်းခြင်းတနည်းဖြင့်အခမ်းအနားကိုတောင်းပန်စစ်ဒေသနယ်မြေဒေါနာစစ်ကြောင်းမြို့မစခန်းမှာအောင်မြင်စွာပြုလုပ်ခဲ့ပါတယ်အခမ်းအနားမှာပြည်သူ့ကာကွယ်တပ်မတော်အလံအားလေးပြူလာတယ်နောက်ပြီးတော့မှဒီကျွန်တော်ဖက်ဒရယ်ဒီမိုကရေစီရေးအတွက်အသက်သွေးချွေးစွန့်လွှတ်ခဲ့သူအပေါင်းကိုလေးပြူတယ်ပြည်သူ့ကာကွယ်တပ်မတော်ရ
Tahun bang sedi dah mah tahun itu mian ni, tamu mian karo amat dia sekarang jual jenjang biru kere luti awal ni, kena. Kini bini masih jauh tu lari nala tu mah berbumbu kan le usau ni. Kalau ya sedi sejauh asal macam biru seukan gua ajau mepita bale. Ni enya gua ajau memisu bale seru mah. Siriam tata esmanda biru mah wenkan mah, kena.
กินพี่เนี่ยมาตั้งเอาเยสเข้ามาเยสแต่เจ้าสมิทัยอปาวินเยนอูปิดตาขยันติสมาร์เลยแล้วเนี่ยจิมยาติเสียมีบาร์เลยขมยาเก่งพี่เนี่ยตั้งเอาเยสเข้ามาเยสแต่เจ้าไม่ใช่อปาวินเยนอูอาสโลชินอูปิดตาขยันพี่ติสมตัวบาร์เลยแล้วเนี่ยจิมยาติเสียมีบาร์เลยตั้งเอาเฉยใส่เรื่องงานนี่รู้มาตียาบาร์เลยขมยาเดี๋ยวเมื่อจะมาเสกเอาสีเนี่ยปูบังบุรุษมาเมียมามาเสียงพูนลูกสาวนี่เลยเรื่องชาติแรกตะการโกมีมีเนี่ยเรื่องชาติโกมีมีบอดังย
ဒီကျွန်တော်ဒေတာကျွန်တော်ဒီပြည်သူ့မှာရှိနေတော်ရင်တတအများစုကတော့တယောက်နဲ့ပတ်သက်တယ်တယောက်ဒီဆက်လက်ပြီးတော့မှာအန်ယူဂျီထောက်ခံကြောင့်ကိုဒီနေ့ဒီတအောင်ဆက်လက်ပြီးတော့ဆန္ဒပြပါရစေ။မြန်မာအပအဝင်ဒေတာတွင်နိုင်ငံများရှိဆက်သွယ်ရေးနဲ့အွန်လိုင်းကဏ္ဍမှာတယောက်ရဲ့ချင်းချောက်မှုကပုံမှန်ကြီးထွားလာတာကိုလည်းတွေ့ရပါတယ်။ဒါပေမဲ့ရှေးရှောက်အနေအထားတော့ကျွန်တော်ဘယ်လိုပဲဖ
ตัวเราเนี่ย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 เราเนี่
Tak mah, terbau siani. Di zaman sekarang ni terbau siani, no. Ayo belajar na. Zaman sekarang, satu lima yang lapi, no. Satu lima yang lapi. Memang naik yang malai di zaman sekarang sih. Matau. Tu ni apa tadi? Ini terlalu mimpi tu bah. Kalau lompat tadi mah. Kalau zaman sekarang dia terbau belu siani ciao, no. Setan uga lena tahun le tesong lah drama CDM madu bidama CDM lop drama lewe mari lena dipian ya ye. Jadi masa kami sedang kaji dunia kita pasti nyepan nasi biji sahkan lalu ni lalu tiada macam ni. Siapa ni yang bayar musa tiang hamai? Mau tahu juga ni macam jadi masa kami sedang yang lain pada ni kau masih kena bi sedang sedang unyai semua ia tanah uti semua macam ni. Yang mana yang tua macam jadi masa kami dia solusi no dah jono liang alam tahun ni seni ni ni seni pun cuma solusi no. Ayau tiang jono liang alam uti semua lalu tiada macam ni. Kini malu peniak jasa unyai semua jono dah. มาจากเงินที่ยามาไปเขมียะอาจารย์มาสิ่งของที่สุดเด็กก็วิ่งเอามินเนชูไลท์เดียร์ย้อนลงจากปีนี้เขยันเลยคลิมิวสิสิวาสุดเลยเนี่ยปัตตาบิโรมาจันทร์รู้ที่สับบิโรมาสิบยาวลงไปบ้างไหมเขมียะสักการณ์คลิมิวเนี่ยต่อไปสิสิวาโก้เตียงเหวี่ยจะมาสิ่งของที่สุดเด็กก็มีลาเตียนนี่มาวิ่งเอาสิ่งนี้ย้อนลงจากมิชูพิสิกาวาเลยที่ได้เป็นปีดูลูกกับเจ้าพี่วาเลยเขมียะเตียงเหวี่ยจะมาสิ่งของที่สุดเด็กฮะ เชื่อสิ่งว่ากูแต่สุดท้ายพงจาวเนี่ยสาธิตเจ้าเมียรวยบีโรมาปีดูไปในอารมณ์กูมีชุดเชื่อสิ่งว่าเลยเชื่อสิ่งว่าสุดท้ายเนี่ยปีดูไปในเองกูอยากจะเชื่อกูอยากจะดูอยากเชื่อเรื่องที่อยากว่าเลยคลิปนี้เนี่ยเชื่อสิ่งว่ากูที่เที่ยวเหมือนจะมาสิ่งของสิ่งก้าชวนลงจากมีชุดตัวว่าเลยเอ็นที่กูอยากจะเชื่อจะว่ามีชุดแค่ไหนก็รู้มีลาเตียนนี่เนี่ยในยันนี่ก็มามีชุดแค่ไหนก็ว่าเลยก็ในใจเนี่ยสาวตัวลูกไม่ใช่บาร์เลยเที่ยว
ปีดูอ่ะมาเต็มเลยปุ๊บตัวเปลี่ยนเต็มมาเลยปีดูกางเกงตัวเปลี่ยนมีอันเนี่ยแต่เปลี่ยนเฉพาะปีดูมาจำมาสิ่งของสิ่งที่ประกาศที่แกตีสมุนยาจากแกมาเลยเชื่อใจอยู่อย่างนั้นจะมีชุดเชื่อใจเช่นเดียวกันที่แกมาเลยไม่ละตัวเองเนี่ยมาเตรียมไว้จำมาสิ่งของสิ่งที่ประกาศยังยังมีเฉพาะปีกัดไปกัดอะไรลูกแกมาเลยสิบปีสองปีดูเองกูว่าปีกัดประมาณล่าสุดเช่นมาดีสิบสองปีดูเลยอ่ะนี่ทางยี่เนี่ยสัตว์ยิ่งมีอ่ะกูนี่รู้อะไ
ပြီးတော့မတိုင်းလို့ဘသူကပြန်သိမှာလဲပြီးတော့အဆာပြည်သူပြန်သိမှာပေါ့အဲ့ဒါပဲဖြစ်စင်မှန်ကမှုရှိမရှိကိုအတိမပြနိုင်သေးပဲကြီးပါနေကျွန်တော်တို့ဒီပြည်သူအားလုံးရွာတဲ့ကိုပြန်လဲရောက်ရှိလာနိုင်ခြင်းမရှိသေးတဲ့အတွက်ကြောင့်အကြမ်းဆက်ကောင်စီစစ်တပ်ကတပ်ဖြတ်ခဲ့ခြင်းရှိမရှိကိုအတိပြနိုင်ရင်ခက်ခဲနေသေးတယ်လို့ဒေတာထံပြည်သူလူထုကပြောပြပါတယ်ခင်ဗျာ တရားဝင်အကြမ်းဆက်ကောင်စီဒုအကြံဖတ်ခေါင်းဆောင်စိုးဝင်းရန်ကုန်ရောက်နေပါတယ်အင်အားလန်းတစ်လျှောက်လုံခြုံရေးတွေတင်းကျပ်ထားတယ်လို့သိရပါတယ်တရားဝင်အကြမ်းဆက်ကောင်စီဒုစစ်ခေါင်းဆောင်အကြံဖတ်တရားဝင်စိုးဝင်းဟာဆိုလို့ရှိရင်ရန်ကုန်ရောက်ရှိနေပါတယ်ယနေ့အင်အားလန်းလမ်းတစ်လျှောက်မှာလုံခြုံရေးတွေတင်းကျပ်စွာထားပါတယ်အကြမ်းဆက်ကောင်စီစစ်တပ်တရင်အရင်မြစ်တချို့ထံကနေသိရပါတယ်ခင်ဗျ
tiap macam macam sekarang ni, so ini macam sahaja yang lambik kali ya.
ปีเดียวเสร็จกูเจ้ากันนั่นสิเนี่ยนายกมาเว้นเสียดายเราได้รู้ที่อาตุลสูงเองไปเช่าเลยมาการอ่ะป่วยมีอาชีพเสียเลยรู้ที่อะไรสูงเองอ่ะเสียงกูอยากสิเนี่ยตอนนี้เลยเป็นเนี่ยมาเด็กคนนี้สุรากุโรอธิบดีนายจีโนมิสิติบะเราอยู่ที่ทุเรศชาติอะไรอย่างนั้นเองมาเราเด็กคนป่วยสิ่งไหนเดือดรู้สิเด็ดเรื่องชีวิตเองอยากต้องตั้งรู้ยาวไปขมยาเนี่ยมาในงานปัตตาบรมาปีเรื่องที่นี่เราเล่าไปขมยาเราที่เตรียมไว้จะมาเสกองสี ยังมาไหนกันมาปลุกเชี่ยวเดะไปเล่าทะเลปลุกเรื่องเชี่ยวทะเลสวยใหญ่อารมณ์อะไรแต่ตัวที่สมมาไว้แล้วตัวเรื่องที่อาณาจุฬาลีอาณาจุฬาลีตัวอาณาจุฬาตัวอาณาจุฬาตัวเอกธรรมรงค์คนที่เข้าคุ้มเจ็บยาสิไว้เนาะตัวเอกธรรมรงค์คนที่เข้าเจ็บยาสิเลยตัวเอกธรรมรงค์คนที่เข้าไปขวบเจ็ดเลยแล้วกูตัวเอกเจ้ากูจ่ายลูกคนที่สั่งละจำมาสิกองสี่อะตัวเอกเจ้าตัวเปลี่ยนจ่าย ยี่ดีรู้บ่มาตัวมาเก้าเจนเนี่ยตัวเปลี่ยนใจเนาะมาดูดีรู้ก็เสียเลยอ่ะเนาะตอนสั้นสุดจีกูไม่กี่สั้นเองอ่ะรู้ไอ้นายเจมเนาะตอนสั้นสุดจีกูอ่ะรู้ไอ้ยี่โน่อะไรรู้ไปเช่าหนองเกล้าไปกูเลยเช่าหนองเกล้าไปงั้นเสียไอเดียอะไรที่รู้เช่าหนองเกล้าไปช่างไม่กว่าสิรู้ขมารู้เลยจ้ะปีนี้ที่ปั้มปั้นเนี่ยป่าวไปเอาไปละกูนายก็นอนทำงานปกติตอนสั้นสุดจีกูเช่าหนองทานอะไรรู้ขมารู้จำไม่เสียก่อนสิปั้มปั้นนี่เดล่ะ
တို့အချမ်းမစိကောင်စီပို့ပြီးကြဆုံးပါတယ်เนาะဟုတ်ပြီလားအဲ့တော့ကျေးဇူးတင်ပါတယ်